หลักใหญ่ในการภาวนาทั้งเบิดก็คือการควบคุมจิต ควบคุมความคิด จนกว่าว่าจิตนี่สิก่อเกิดอารมณ์บ่ได้พุ้นล่ะ จิตที่บ่พัวพันกับอารมณ์ใดๆ ทั้งสิ้นที่ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียงเข้ามากระทบ แล้วก็บ่อาจสามารถเกิดความรู้สึกในความพอใจและบ่พอใจได้ เรียกว่าจิตที่บ่พัวพันกับอารมณ์ จิตนั้นเรียกว่าบริสุทธิ์นะ จุดหมายสูงสุดทางจิตคืออันนี้แหละ คือปราศจากอารมณ์ อารมณ์ความรู้สึกในความพอใจและบ่พอใจ ที่สุดของมันอยู่นี่ จิตนั้นเรียกว่าบริสุทธิ์ละ ฉะนั้นเฮาบ่ต้องไปอิหยังอยากรู้เรื่องผู้อื่นภายนอกดอก จิตเจ้าของ ความคิดเจ้าของยังบ่รู้ สิไปอยากรู้อิหยังกับความคิดผู้อื่น สิไปควบคุมอิหยังกับความคิดผู้อื่น การกระทำของผู้อื่น พยายามควบคุมความคิดของเจ้าของเอง ควบคุมการกระทำคำเว้าของเจ้าของเอง จั่งว่าใจเจ้าของยังบ่รู้ สิไปรู้ใจผู้อื่นได้จั่งใดนะ ที่สุดทางจิตก็คือ บ่มีอารมณ์ใดๆ เข้ามาพันพัวได้ พอใจกับบ่พอใจบ่มีนะ เรียกว่าจิตมันบ่มีที่ตั้ง ที่ตั้งคือจุดหมาย คือความยึดมั่นถือมั่น ถ้าสิพูดถึงว่า บ่มีความกังวลห่วงในบุคคลผู้ใดผู้หนึ่ง บ่ว่าสิเป็นญาติสายโลหิต บุคคลที่รัก บุคคลที่เกลียด บ่มีจุดหมายในบุคคลที่รัก บุคคลที่เกลียด บ่ห่วงในสัตว์ บ่ห่วงในสิ่งของ บ่ห่วงในใดเลย จิตอันนั้นบ่อาจสามารถที่เกิดอารมณ์ได้ดอก เรียกว่าบ่มีความพันพัวต่อไปอีก จึงบอกว่าที่สุดของจิตคือบริสุทธิ์ บริสุทธิ์ก็บ่มีที่ไป บ่มีที่มา เอิ้นว่านิพพาน เอิ้นว่าดับ เอิ้นว่าเย็น ดับเย็นคือบ่มีอารมณ์ความรู้สึกใดๆ เข้าไปปะปนมันได้เด้ ดับเย็นจากสิ่งที่เห็นอยู่นี่ ตาเฮาเห็น เห็นแดด เห็นต้นไม้ เห็นสีเขียว สีเหลือง สีแดง สีขาว เห็นคนผู้นั้น เห็นคนผู้นี้ เห็นสัตว์ เห็นสิ่งของ เห็นวัตถุ แต่ว่าความคิดนึกของเฮาบ่เข้าไปปรุงแต่ง เมื่อบ่เข้าไปคิดนึกปรุงแต่งในความอยากให้เป็น ให้ได้ดังใจ อารมณ์เกิดบ่ได้ เมื่ออารมณ์เกิดบ่ได้ เอิ้นว่าดับ ดับเย็น ดับความคิดปรุงแต่งนี่เด้ จากสิ่งที่มีอยู่ ที่เห็นอยู่นี่เด้ จิตกับผู้รู้ ผู้รู้กับจิตก็อันเดียวกันน่ะ แต่ว่าในผู้รู้อันนั้นนั่นน่ะ เฮาสิอยากให้มันเป็นไปได้ดังใจเฮาบ่ เมื่อก่อเกิดอารมณ์บ่ได้ จิตก็อยู่ส่วนจิตเลย ว่าง ว่าง ปราศจากความยึดถือ เบิดภพเบิดชาติเลยล่ะ ที่สิเกิดภพเกิดชาติได้ต่อไป เพราะว่าเฮาอยากให้มันเป็นดังที่ความจำได้ ดังที่สัญญา ดังที่อารมณ์เฮาอยากให้มันเป็น แต่มันยังมีอารมณ์อยู่มันก็เกิดนั่นแหละ ว่าวิธีฝึกหัดปฏิบัตินี่มันก็เป็นของง่ายแล้ว บ่ต้องไปคำนึงคำนวณว่านี่คือฌานนั่นฌานนี่ดอก ให้ทุกคนน่ะมุ่งมั่นอยู่ในลมหายใจนั่นแหละ มุ่งมั่นอยู่ในหั่น เกิดหยังขึ้นก็ช่าง กลับมารู้ลมหายใจเข้า ลมหายใจออก เล่นอยู่เฉพาะกับลมนั่นแหละ เวลามันสิเป็น มันสิเป็นเองดอก เป็นเอาเองดอก เฮาบ่ได้บังคับให้มันเป็น แต่สิ่งที่เฮาบังคับได้ก็คือสติ สติก็คือมาหาลมหายใจนี่เอง นึกถึงลมเข้าลมออก เกิดหยังขึ้นกลับมาลม เกิดหยังขึ้นกลับมาลม อันนี้บังคับได้ บังคับจนอยู่ บังคับจนชิน ชินแล้วก็ก่อเกิดกำลังของมันเองดอก บ่ต้องไปหลงใหลในคำศัพท์มันดอก ฌาน 1 2 3 4 อรูปฌาน 1 2 3 4 เรียกว่าเป็นสมาบัติ 8 ต้องเข้าสู่สมาบัติ 8 ต้องเข้าสู่อัปปนาสมาธิ จึงจะบรรลุได้อย่างโน้นอย่างนี้ บ่แม่นเด้อ ทำความเห็นตรงได้ แล้วก็พยายามควบคุมความคิดบ่ให้มันเป็นไปดังตามความเป็นจริง คือยอมรับความจริง บ่ฝืนมัน คืออย่างเฮายอมรับความจริงว่า ความเกิดนี่มีความตายเป็นที่สุดเด้ นี่แหม ยอมรับความจริงตัวนี้เด้ แล้วสิไปฝืนรั้งมันเฮ็ดหยัง ในการหาอันอาหารมาเพื่อสิเฮ็ดให้มันแข็งแรงอยู่ตลอด หรือว่ามันบ่เฒ่าบ่ป่วยนี่แหม นั่นแหละคือคนที่บ่ยอมรับมันสิหาวิธี อันนี้เป็นยาอายุวัฒนะเด้ อันนี้เฮ็ดให้ผิวพรรณเต่งตึงเด้ อันนี้เฮ็ดให้แบบนั้น อันนี้เฮ็ดให้แบบนี้เด้ นั่น คนบ่ได้ยอมรับมันเด้นั่นน่ะ ส่วนคนยอมรับมัน ใส่มันไปโดยธรรมชาติ หิวร้อนหนาวก็หาให้กินให้อยู่ บำบัด บำบัดแค่ให้มันระงับความทุกข์ทางกายลงได้ซื่อ ความเกิดมีที่สุดคือความตาย การพบมีที่สุดคือการจาก แน่ นี่เฮายอมรับมันแล้วแหม เฮ็ดจั่งใดเฮาสิควบคุมบ่ให้ความคิดของเฮาไปปรุงไปแต่งให้มันอยากได้อยากเป็นแบบนั้นแบบนี้ ก่อเกิดอารมณ์ได้จั่งใด ตาเฮาเห็นรูปบุคคลสัตว์สิ่งของ เฮาบ่คิดบ่นึกได้ นี่แหละ ถ้าบ่คิดบ่นึก บ่ให้มันเป็นไปแบบนั้นแบบนี้แล้วก็ มันก็สบายตอนนั้นแหละ อารมณ์มันเกิดบ่ได้ อารมณ์เกิดบ่ได้ ภพก็เกิดบ่ได้ มันก็ดับไป หูได้ยินเขาเว้าเรื่องนั้นเรื่องนี้ เสียงนั้นเสียงนี้ก็ช่าง เสียงอันเกิดจากหาแหล่งกำเนิดบ่ได้ เสียงสัตว์แปลกๆ เสียงอืออืออาอา เสียงฟ้าผ่าฟ้าฮ้อง เสียงทุกอย่างนั่นแหละ ถ้าเฮาบ่คิดบ่นึก ความรู้สึกเกิดขึ้นบ่ได้เด้ ความรู้สึกในความพอใจและบ่พอใจนี่ กล้าและกลัวก็เกิดขึ้นบ่ได้นั่นแหละ มันก็มันนิ่งๆ ของมันว่างๆ ของมันนั่นนะ ตา หู จมูก ลิ้น รสชาติคือกัน รู้เผ็ดเค็มหวานจั่งใดมันก็รู้ แต่ว่าเฮาบ่คิดบ่นึก ในความว่าสิไปแสวงหาให้มันได้ดังเก่า ได้ตามอารมณ์ คือสัญญาอารมณ์นั่นแหละ นั่นแหละ ตา หู จมูก ลิ้น กาย กระทบสัมผัสก็ฮู้ อ่อนแข็งร้อนหนาว แสบปวดร้อนรู้ ก็แค่ว่าเฮ็ดบ่ให้มันแสบ บ่ให้มันปวด บ่ให้มันร้อนเท่านั้น มันก็ระงับดับ ดับเย็นทางกาย ถ้าดับเย็นทางกาย ดับเย็นทางใจ วิธีมันก็บ่ได้ยากดอก ให้ทุกคนตั้งใจอยู่ในลมหายใจนั่นแหละ ให้อยู่จั่งซั้นแหละ บ่จำเป็นต้องบอกนั่นคืออะไร นี่คืออะไรหรอก เวลาเกิดสภาวะหรือปรากฏการณ์ต่างๆ เกิดขึ้น บ่ว่าภายนอกหรือภายใน อันเป็นของแปลกๆ ที่เฮาบ่เคยเห็น ที่จริงล้วนแล้วตั้งแต่เป็นของหลอก เฮ็ดให้เฮาออกจากความตั้งมั่นในลมหายใจ เอิ้นว่าตั้งมั่น จิตที่มันเป็นสมาธิอยู่แล้วจั่งซี้ มันตั้งมั่นของมันอยู่แล้ว ตั้งมั่นกับลมนั่นแหละ อย่าไปคิดว่ามันตั้งมั่นกับแนวอื่น มันตั้งอยู่กับลมเข้าลมออก ลมเข้าลมออก บางทีก็เกิดความรู้สึกอาการปีติต่างๆ นานาสารพัดเกิดขึ้น ก็บ่ต้องไปสนใจว่าเกิดขึ้นจากหยัง ร้ายหรือดีอิหยังดอก รู้อยู่กับมัน ขนลุกวืดก็รู้ขนลุก แนบไปกับลมอย่างเดียว แนบกับลม ขนหัวลุกวืดก็รู้ มันโยกซ้ายโยกขวาโยกหน้าโยกหลังก็รู้ บ่ต้องไปคิดหยัง ถ้าคิดนี่มีโลด ความกล้ากับความกลัวมีโลดล่ะ พอใจกับบ่พอใจนั่นแหละ ถ้าคิดนี่ รู้สึกแต่เพียงกาย แต่ว่าใจของเฮาบ่คิดบ่นึกนี่นะ รู้สึกเพียงกาย แต่จิตไม่คิดไม่นึกนั่นนะ ความรู้สึกอันลึกเข้าไปกว่านั้น ในอารมณ์แห่งความพอใจและไม่พอใจเกิดบ่ได้ นั่นแหละ จั่งว่าให้ทุกคนมั่นคงอยู่ในลมหายใจโลด เล่นอยู่กับลมน่ะ แสงวูบๆ วาบๆ เกิดขึ้น บางทีมีแสงออกจากโตพุ้น แสงออกจากโต แผ่ออก แผ่ออก ก็ซ่างมัน รู้อยู่ซื่อๆ บ่ต้องไปตียกตัวเองให้มีความหมาย ให้สำคัญ ให้เจ้าของเป็นคนสำคัญ ว่ามีญาณมีแยงอิหยังดอก มันแค่นั้นแหละ อิหยังก็ดี นั่นแหละ จั่งว่ากระทบสัมผัสก็รู้สึกเพียงกาย แต่จิตไม่คิดไม่นึกนั่นนะ ถ้าจิตบ่คิดบ่นึกแล้ว ความรู้สึกอันเป็นพอใจและบ่พอใจเกิดบ่ได้ ภพดับ จับหลักอยู่หม่องนี้ จับหลักอยู่ลมหายใจ คำว่าจับหลักอยู่หม่องนี้ และหลายๆ อย่างที่อาจสิเกี่ยวกับการดำเนินชีวิตของแต่ละคน แต่ละคน บางคนคิดเอาแต่ผลมันโพด คิดเอาผลสูงสุดนะ มันเลยเกิดกลายเป็นเฮ็ดให้ใจลำบาก ลำบากว่ากูสิเฮ็ดได้บ่นอ กูสิถึงบ่นอ ศีลกูบ่ดีมั่ง อิหยังกูบ่ดีมั่ง บ่มีเวลาในการสิเข้ามาปฏิบัติมาฟังมั่ง นี่เป็นการคิดผิด มันหลอกให้เฮาฟุ้งซ่าน หลอกให้เฮาสงสัย หลอกให้เฮาลังเล หลอกให้เฮาท้อถอย ในการฝึกหัดปฏิบัติ ที่จริงปฏิบัติที่ไหนดีที่สุด ก็ที่กายเฮาเองนี่แหละ คือลมหายใจนี่เอง กายกับใจเฮานั่นแหละ จักเคล็ดลับวิธีในการฝึกหัดปฏิบัติล่ะ กิเลส หรือกองการต่างๆ ที่ในความกองของที่เฮาอยากได้นั่น มันก็เกิดได้ตลอดเวลา ธรรมะคือเครื่องข่มจิตนี่ ก็ต้องเกิดได้ตลอดเวลาคือกัน บ่หาแต่ว่าเข้ามาในวัด หรือสถานที่นั้นๆ นี่ๆ ดอก ถ้าคนจับจุดมันได้แล้วนั่นนะ ลมหายใจกับความคิดเฮาเอง เอาความคิดไว้ในลมโลด อยู่จั่งซั้นแหละ แล้วก็เฮ็ดได้ตลอดกาลทุกเมื่อ ยืนเดินนอนนั่งตลอดการทำการทำงาน เฮ็ดไปเบิดนั่นแหละ และอานิสงส์หรือผลพลอยได้ของอานาปานสติ หรือการทรงฌานเจริญฌานด้วยลมหายใจเข้าออก การทรงฌาน การเจริญฌาน หรือการเพ่งอยู่ในฌาน โดยอาศัยอานาปานสติ หรือลมหายใจนี่ มีปฐมฌาน ทุติยะ ตติยะ จนถึงจตุตถะก็ช่าง นี่เป็นชื่อของมัน ผลพลอยได้หรืออานิสงส์นะ อานิสงส์ต่างๆ บางทีเพิ่นก็เอิ้นสมาธิรักษาโรค หรือโพชฌงค์เจ็ด บุคคลที่สามารถทรงฌานเจริญฌานโดยอานาปานสติที่หนึ่ง หรือปฐมฌาน วิตก วิจาร ปีติ สุข เอกัคคตา นี่เป็นชื่อมัน วิตกหมายถึงรู้ลมเข้ารู้ลมออก วิจารประคองความคิดเอาไว้อย่าหนีออกจากลม ปีติก็เกิด สุขเกิดเป็นอารมณ์อันเป็นหนึ่ง นี่ บุคคลเฮ็ดได้จั่งซี้ ภายในอาทิตย์หนึ่งนะ มื้อหนึ่ง มื้อหนึ่งบ่ต้องเฮ็ดมากมายดอก แค่เอานาทีหนึ่งจั่งซี้ ติดต่อกันใน 7 มื้อ คนที่เป็นโรคไมเกรนปวดหัวนะ หาย นี่คือผลพลอยได้ อานิสงส์หรือผลพลอยได้ของมันอันหนึ่ง ต่อมาบุคคลที่บ่ค่อยเจริญโดยโภคทรัพย์ หมายถึงว่าบ่ทันได้มีอยู่มีกิน ยังขาดพุ้นขาดพี้ เงินบ่พอใช้ งานก็ขลุกขลัก บ่เป็นไปตามที่อยากให้เป็นนะ ผลพลอยได้อันที่สองก็คือ กิจการ การเงินการงานสิเจริญขึ้น แต่ตัวนี้ต้องอาศัยระยะเวลา 3-4 เดือนขึ้นไปเด้ กิจการ การเงินการงาน กิจการค้าขายก็ตาม เฮ็ดหยังก็ช่าง การเงินการงาน 4 เดือนก็สิเห็นผลเองดอก ธรรมดาเฮาสั่งสมกำลังของมันใน 3 เดือน 3 เดือนแรกเฮ็ดทุกมื้อทุกมื้อ มื้อละเล็กละน้อย พุทธเจ้าเพิ่นเว้าแค่ว่าลัดข้อมือเดียวซ้ำ มันน้อยโพด ทุกคนอย่างต่ำๆ ก็เอาแค่ชั่วโมงละ 2 วินาทีซะ เฮาบ่เอาหลายดอก ชั่วโมงละ 2 วิ มันก็ส่ำกันแหละกับอันลัดข้อมือเดียวแล้วนะ รู้ลมเข้าวื้อ รู้ลมออก อาการปีติเกิด ในระหว่างทำ อาการปีติเกิดที่เฮาใส่ระบบเทคนิคมาให้มันเกิดระหว่างท่ามกลางหน้าผากเฮาเองนะ แค่นั้นแหละ แล้วไป เฮ็ดต่อไป ทำงานต่อไป นั่นแหละ คนเฮ็ดไปจั่งซี้ 3-4 เดือน กิจการ บ่ว่าสิเฮ็ดหยังก็แล้วแต่ สิค่อยๆ เจริญขึ้นไปเอง การเงินก็สิค่อยมีมาเอง แล้วโรคภัยไข้เจ็บอันเครื่องลึกลับซับซ้อนเข้าไปอีกก็คือ บางคนอาจจะป่วยตอน 50 ปี 60 ปีก็ช่าง ว่าการบ่มีโรคสิ่งเหล่านี้สิถูกถอนออก เพราะว่าคำว่าบุญเนี่ย ก็คือความสงบ ความดับเย็น ความดับเร่าร้อนกระวนกระวายในใจของเจ้าของเอง บุญมันเกิด บุญมันเกิด เมื่อบุญเกิดแล้ว เจ้ากรรมนายเวรที่เข้ามาเพื่อสิสนองกรรมซึ่งกันและกัน เขามาเห็นตอนที่เฮาทรงฌานอยู่นั่น เขาก็ได้รับส่วนบุญ แล้วก็เขาไป ถ้าเขาไปแล้วก็เกิดการอโหสิกรรม เปรียบเสมือนคือว่าเฮาใช้หนี้นั่นแหละ ใช้หนี้ในคนแสนล้านคนหนึ่ง ค่อยๆ ทยอยออก ทยอยออก แน่ มันก็ คนที่เขามาขวางการเงินเข้า เงินเข้า งานดี มันก็ค่อยๆ ลดหย่อนผ่อนออก และก็เริ่ม แล้วคนที่สิได้รับผลบุญอันนี้มากที่สุดคือมารดาบิดา แม่นผู้สิตายล่วงลับไปแล้ว ในหลายหลายชาติก็ซ่าง ใน 10 ชาติ 100 ชาติ แสนชาติก็ช่าง หมู่กลุ่มเหล่านี้สิได้รับส่วนบุญก่อน มากน้อยแล้วแต่ความหนักเบาของกรรมของเขา เนี่ย นี่แหละจั่งว่ามัน อานิสงส์มันมากเด้ หมู่มารดาบิดา ญาติสายโลหิต แล้วค่อยจางออก หรือหมู่พวกหลายๆ อย่างนั่นแหละ ได้รับส่วนบุญ เขาก็ค่อยมีกำลังของเขาคือกัน คือเขาค่อยมีกำลัง กำลังบุญของเขา กำลังฤทธิ์ กำลังหยังของเขา แล้วเขาสิย้อนกลับขึ้นมาซอยเฮาเอง อันนี้แหละจั่งว่าเฮ็ดไปเถอะ ในระยะ 3 เดือนหา 4 เดือนนี่ เกิดความเปลี่ยนแปลงแน่นอน หนึ่ง ญาติของเฮาเอง โดยมารดาบิดา ปู่ย่าตายาย ทุกอย่างนั่นแหละ ได้รับส่วนบุญแล้ว เกิดมีกำลังกลับคืนย้อนมาซอยเฮาเอง ในกิจการการเงินการงานต่างๆ นั่นแหละ อันที่สองคือพวกเจ้ากรรมนายเวร ได้รับส่วนบุญก็อโหสิกรรม บ่มาขวาง บ่มาพานเฮาอีก ต่อมาพวกทั่วไปบัดนี้ ทั่วไปเบิด สิว่าญาติหรือบ่ญาติก็ช่าง แต่ว่าคนในโลกนี่ สัตว์ในโลกนี่ ที่ว่าบ่เคยเป็นญาติกันบ่มีเลย แม่นฝรั่งอังกฤษอยู่เดี๋ยวนี้ แม่นหมาหรือหมูป่าอยู่เดี๋ยวนี้ เฮาบ่เคยเห็นมันก็ซ่าง ที่บ่เคยเป็นญาติกันบ่มีเลยเด้ นั่นแหละ สังเสชะ หรือตัวยึกยือ ตัวเงือบนาบ ที่เฮาบ่รู้จักมันก็ยังเป็นญาติเฮาอีก นั่นแหละ จั่งว่าเฮ็ดไป นี่คือผลพลอยได้ของการเจริญฌาน ทรงฌานด้วยอานาปานสติเด้อ แล้วก็มีเรียกว่าบุญญาฤทธิ์อันหนึ่งที่เกิดขึ้น บุญญาฤทธิ์อันหนึ่ง กำลังของฌาน กำลังของฌานสิรักษาเฮา ถ้าบ่ถึงคราวจริงๆ นั่นนะ บ่ตาย บ่เป็นหยังพร้อม เวลาเกิดอุบัติเหตุจั่งซี้ สมมุติว่าจะเสียชีวิตจั่งซี้ ก็เสียแค่ทรัพย์สิน แต่ว่าร่างกายชีวิตปกติดี บ่เลินเลยก็มี บ่เลิน บ่เจ็บ บ่ปวด รถชนกันตุ้ม รถหมุนเอาเหยาะนี่ คนบ่เป็นหยังเลยก็มี จั่งซั้น นี่แหละเฮ็ดไปเถอะ เขาเอิ้นหยังล่ะ ชื่อภาษาบาลีมัน มรรควิถีแห่งฌาน มรรคฌาน ฌานทำงาน เรียกว่ากำลังของฌานหรือสมาบัติตัวนั้นออกทำงาน เพราะเกิดจากการสั่งสมที่เฮาสั่งสมมา มรรคก็คือหนทาง คือทางที่เฮาสั่งสมไว้แล้ว วิถีแห่งการทำงานของสมาบัตินั่นเอง นั่นแหละ เรียกว่ามรรคฌาน หรือวิถีแห่งฌานนั่นเอง สิรักษาเฮาเองดอก อันนี้ นี่ผลพลอยได้มันมีมากเด้ นั่นแหละ หลายๆ อย่างที่เฮาอาจจะบ่เข้าใจกับมัน เพราะเฮาคิดจะเอา เวลาเฮาปฏิบัติหยังเข้า เฮาอยากได้เดี๋ยวนี้ เดี๋ยวนี้เข้าโลด เอาความโลภเข้าไปตัด ไปขวาง ไปรั้ง ไปลาก บ่ให้เกิดความสงบนะ บ่ให้ มันเลยเกิดกลายเป็นใจฮ้อน เร่าร้อน กังวล สงสัย เพ่งเล็ง หงุดหงิด อึดอัด แล้วบอกว่าแต่ละคนน่ะ ฝึกเวลา เทคนิคของความสิทำให้เกิดความสงบ คือบ่ต้องอยากสงบ เทคนิคในความอยากบรรลุก็บ่ต้องอยากบรรลุ แค่มีสติรู้อยู่กับลมไปเถอะ มันสิเป็นของมันเอาเองดอก อยากสงบบ่สงบ อยากรู้นั่นเห็นนี่บ่เห็น บ่เป็น จั่งซั้น อยู่ซื่อๆ เฮ็ดว่างๆ เฮ็ดไปเถอะ หลายๆ อย่างที่ว่ามันสิเกิดกลายเป็นบุญญาฤทธิ์ขึ้นมาปกปักรักษาเฮาเองดอก ฤทธิ์แห่งความสงบเย็นที่เราสั่งสม วิถีแห่งญาณ วิถีแห่งฌาน เอิ้นว่ามรรควิถีฤทธิฌาน มรรควิถีฤทธิฌาน ฤทธิ์ของฌาน ฤทธิ์แปลว่าสำเร็จนั่นแหละ คำว่าสำเร็จนี่คือเฮ็ดให้เฮาบ่เจ็บบ่ปวดนะ หลายๆ อย่างในหั่น มันเป็นแต่เฮ็ดเอาเด้ แล้วก็ของนี่ทำได้ง่าย เจ้าย่างอยู่ตามถนนหนทางซะ แค่เหลือบตา คนฝึกแล้วมันฮู้จักดอก เหลือบตาดูปลายจมูกมั่ง หรือบ่เหลือบก็ช่าง แค่เดินไปตามถนนหนทาง บ่คิดหยัง เบิ่งทางไปนั่นแหละ สติอยู่กับปัจจุบันในขณะที่ทำอะไรอยู่ก็ช่าง มันบ่คิดบ่นึก อาการปีติก็เกิดขึ้นเองไง มันก็เป็นฌานสองไปเลยเด้ อาการปีติเกิดแล้ว จั่งซั้นแหละ แล้วเฮ็ดไปเถอะ หลายอย่างที่มันมีผลพลอยได้ แล้วก็การเจริญอานาปานสติอันนี้นะ ตามที่พุทธเจ้าเพิ่นเว้าไว้นี่นะ เพิ่นเว้าแต่ย่นย่อหัวใจไว้ อานิสงส์ตั้งเจ็ดอย่างอีก คนที่ทำให้บ่อยทำมาก ทำให้ชินอยู่ในลมหายใจของเฮาเอง ได้อรหันตผลในขณะมีชีวิตอยู่ เรียกว่าทิฏฐธรรม เวทนิยธรรม ถ้าบ่ได้ในขณะที่มีชีวิตอยู่ ได้พอดีกันกับสิ้นใจตาย ใจสิขาด จวนเจียนใจจะขาด พอถ้าใจขาดปุ๊บ ได้พร้อมกัน หมายถึงอรหันต์พุ้นเด้นี่ ถ้าเขาไม่ถึงอรหันตผลในขณะที่สิ้นชีพตัวนั้น เพิ่งได้อนาคามีพุ้น อนาคามีห้า ก็เป็นหก ก็เป็นเจ็ดแล้ว และที่ต่ำกว่านั้นที่เพิ่นบ่รองรับลงมา เพิ่นก็มีอยู่ บุคคลผู้ทรงฌานเจริญฌาน แม้เขาจะเสียชีวิตด้วยความหลงลืมสติ เข้าใจบ่ อาจจะโอ้ยโอ้ยนำความเจ็บปวดนั่นนะ เวลาเจ็บปวด ฮ้องไปนำความเจ็บปวด ทั้งๆ ที่เจ้าของก็เคยเฮ็ดมาอยู่เรื่อยๆ เรื่อยๆ จั่งซี้นะ ขนาดนั้นเขาก็ยังเป็นผู้ได้เข้าสู่พรหมโลกเลย เป็นหยังคือว่าได้เข้าสู่ เกิดจากการอุทิศส่วนผลบุญผลทานผลกุศลของเฮาเองนั่นแหละ ในขณะใจสิขาด คนที่โอ้ยโอ้ยโอ้ยนี่ คนที่หลงลืมสติตัวนั้น สิมีเทพเทวดาเขามากระซิบบอก กระซิบบอก พอแต่ใจขาดพร้อมกับนึกถึงองค์ฌานเด้อ ปุ๊บ ออกไปเลย เข้าสู่พรหมเลย นั่นแหละ มันมีตัวรองรับหลายอันหลายอย่างที่เป็นตาเฮ็ดเด้ การเจริญปัญญามันก็มี ก็ฟังไปเรื่อยๆ หังฮู้จักดอก สมถะกับวิปัสสนามันตีคู่อยู่แล้ว ที่พวกเฮาเอิ้นทรงฌาน ทรงฌาน มันตีคู่กันอยู่แล้วล่ะ มันมีในนี่แหละ มีในกันนั่นแหละ พวกว่าบ่สามารถสำเร็จหรือบรรลุได้ พวกมันมีแต่คนเด้เว้า คน เพราะว่าอย่าไปฝึกเด้อ มันบ่สำเร็จเด้ ซั่น คนเด้เว้า ถ้าผู้สำเร็จแล้วมันบ่อยู่จั่งซั่น พวกเว้า อยากบ่ พวกหัวดำๆ ยังใส่เสื้อผ้าลาย ยังขับรถกินอาหารหรูหรา ยังสังคมซั่นนี่อยู่นั่นน่ะ ฟังดีๆ เด้ ถ้าพวกจั่งซั่นบรรลุนั่นน่ะ มันบ่อยู่จั่งซั่น มันบวช เริ่มแต่อนาคามีมันบวชเด้อ อยู่บ่ได้ ความเป็นจริงนั่นน่ะ นี่ อยู่บ่ได้ดอก บอกว่าฆราวาสแสดงธรรมก็สมควรแก่เจ้าของเด้ เว้าเรื่องอรหันต์ อรหันต์นั่นน่ะ มันบ่ได้สมควรแก่เจ้าของเด้ ถ้าสูอรหันต์อีหลีสูก็บวชแล้วล่ะ บ่บวชก็ตาย มีสองอย่างเท่านั้น เป็นกฎธรรมชาติตายตัวเลย นั่นแหละ บางคนที่เขาว่าบ่ต้องไปฝึกดอก ว่าซั่น ไปฝึกนำมันซะติล่ะ แม่นบ่ล่ะ มันสิพาขี่รถเลาะ เสียเดียวมันก็เลาะหาเงินนั่นน่ะ สิมีแม่หยัง นั่นแหละ สำหรับคนคลาดคลาน เฮาเอาตัวเองเนี่ย โดยบุคคลเฮาก็ออกมาจั่งซี้ แต่ของเองพันออกอยู่ ยังมีทริปพาไปเที่ยวนั่นเที่ยวนี่อยู่หั่นนะ เที่ยวหาแม่มึงบ่ ถ้าอนาคามีอรหันต์แล้ว เฮาเว้าบ่ได้ย้านเด้ ถ้ามันได้เป็นจริงๆ นั่นน่ะ มันบวช บ่บวชก็ตาย จักบ่ ฆราวาสบรรลุธรรมอรหันต์ได้ แต่ว่าตายมื้อนั้น บรรลุมื้อนั้น ตายมื้อนั้น ถ้าอนาคามีแล้ว มีอุปนิสัยในการที่สิออกสงเคราะห์โลกนะ มันมีวิถีของมันเอง ธรรมะจัดสรรเอง ธรรมชาติจัดสรรให้ดิ้นรนหาหม่องบวชเด้ โอ้ย หลายโพดผู้เขาเจ้าเป็นมาเนี่ย เขาเจ้าบ่ปากซ้ำแหม บ่เว้ากระทบกระทั่งไผซ้ำ นั่นแหละ ว่าเป็นตาเฮ็ดเอาเด้อ เวลาไปเฮ็ดไร่เฮ็ดนาเฮ็ดสวนนั่นน่ะ เมื่อยก็มานั่งเบิ่งลมหายใจในฮ่มไม้นั่นแหละ มานั่งรู้ลมเข้ารู้ลมออกนั่นแหละ แม้กระทั่งคนเฮ็ดงานก็ทรงฌานไปแล้วติ โอ้ย มันฮอดบ่เมื่อยพุ้น มันสิเพลินไปเลย รู้จักบ่ เพลินในบุญในกุศลเลย ใจมันบ่ทำ รู้จักบ่ ใจมันมีเครื่องอยู่แล้ว ใจอยู่ในลม แต่กายทำงาน ใจอยู่ในฮ่ม เรียกว่าวิหารธรรมอันนี้ อยู่ มันบ่ได้คิดนึกคือคนโลกๆ เด้ สังเกตเบิ่งเจ้าของเองโลดเด้อ ไผก็ดี ตอนเฮาปลูกผักนั่น ฟ้าวปลูกอันนี้แล้ว สิเฮ็ดอันนี้ สิเฮ็ดอันนี้ เฮ็ดอันนี้ นั่น ใจมันคิดไปปรุงแต่งไปเบิดล่ะ สิเฮ็ดอันนี้แล้ว อันนี้แล้ว ไปส่งผู้นั้น ไปหาผู้นี้ ปึ๊บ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  ไปล่ะ แต่คนทรงฌานทำงาน ใจมันสิหยุดนิ่ง อยู่ในอารมณ์อันเป็นหนึ่ง กายมันก็ทำของมันไป บ่ฟ้าว เฮ็ดไปเรื่อยๆ เด้ บ่เมื่อยพร้อม นั่นแหละ อานิสงส์แห่งการทรงฌานมีเยอะมากมาย ก็อยู่ในหลักอานาปานสติคือเก่านั่นแหละ สติปัฏฐานสี่คือเก่าน่ะ โพชฌงค์เจ็ดคือเก่านั่นแหละ นะ ผู้ใดอยากได้ก็เฮ็ดเอา นะ บ่แม่นคิดเอา เฮ็ดไปเรื่อยๆ ตัวเองนั่นแหละสิได้รู้ในตัวเองเอง เป็นจั่งซั้น เป็นตาเฮ็ดบ่ล่ะ ง่ายๆ หนึ่งเด้ ยืนเดินนอนนั่ง ทำการทำงานอยู่บ้านอยู่เฮือนพุ้น นั่งท่าใดก็ได้ นะ ย่างไปแบบใดก็ได้ เอาสำคัญที่รู้เท่าทันความคิดเจ้าของพี้เด้ เอาความคิดมาไว้ในกาย รู้เท่าทันจิต ความคิดไว้ในกาย ไว้ในลมหายใจ ไว้ในอาการปีติ นึบนับนึบนับอยู่ในกายเจ้าของนี่ เฝ้าสังเกตจิตในจิต โล่งโปร่งเบาอยู่ในนี่แหละ มันจั่งสิเห็นดอกคำว่าธรรมนั่นล่ะ นั่นแหละจั่งว่ามันเป็นของเฮ็ดง่ายๆ แล้วก็คนที่บ่ได้รับความเจริญทางโภคทรัพย์ ค่อยๆเฮ็ดไปเถอะ เดี๋ยวหนี้สินมันสิค่อยๆ มันสิค่อยหวิดไปเองดอก แต่ว่าอย่าเอาใจฮ้อนๆ เข้าไปเร่งรัดมันเด้ เร่งรัดนั่นหมายถึงขาดกำลังทันทีโลด ขาดกำลังในการสั่งสม ในการ เรียกว่าหยังละ จะเฮ็ดหยุดๆหย่อนๆนั่นนะ เฮ็ดเป็นปกติไปซะซุมื้อซุมื้อ และเทคนิคในการเฮ็ดให้เกิดความมั่นคงมากยิ่งขึ้นคือ ก่อนที่สิหลับเด้อ ทุกคนเฮ็ดบาดสิหลับนี่ ก่อนที่สิหลับ จนละเฮาหลับปึ๊บ จนถึงที่สุดก่อนที่จะลุก ให้มันปะติดปะต่อและต่อเนื่องกันเด้อ นั่นแหละ การหยุดคิดโดยธรรมชาติอย่างหนึ่งคือการนอนหลับไปเอง แต่ว่าอันนี้เฮาสิเอาบวกเข้าไปโดยการตั้งจิตเข้าสู่ในการทรงฌาน หลับในฌาน มันสิต่อเนื่องเข้าไป 3 4 5 ชั่วโมงนี่ นี่ หยุดคิดในขณะนั้นมีกำลังมาก ตื่นขึ้นปั๊บรีบดึงเข้ามาลมหายใจก่อน เพื่อจะให้เกิดความเคยชิน ให้เกิดการต่อเนื่อง ให้มันเป็นการต่อเนื่อง ฝึกเอา ทุกคนฝึกได้เบิดนั่นแหละ คนทุกๆคนในโลกนี่ บ่ได้เลือกชนชาติศาสนาด้วยซ้ำ ได้เบิด ทำสมาธิได้เบิด ฝึกหัดปฏิบัติตามธรรมนี่เข้าถึงนิพพานได้เบิด บ่ได้เกี่ยวกันกับศาสนาเลยนะ เอาละ พอ เดี๋ยวแนะแนวทางให้คู่ตัวผัวเมีย คู่บุญคู่บารมี คำว่าคู่บุญ บุญคือความสงบ ทั้งสองคนย่อมมีศรัทธาเสมอกัน มีความเห็น มีความคิดไปในแนวทางเดียวกัน โดยสัมมาทิฏฐิเด้ จั่งสิเป็นคู่บุญได้ โดยมีความเห็นตรงกันตามความเป็นจริงของสรรพสัตว์ทั้งหลาย มีความเข้าใจร่วมกัน เห็นพ้องต้องกัน ว่าสัตว์โลกเป็นไปตามกรรม ทำสิ่งใดได้สิ่งนั้น ทุกสิ่งทุกอย่างล้วนแล้วแต่มีความเกิดขึ้นธรรมดา เปลี่ยนแปลงไปเป็นธรรมดา แตกดับเป็นธรรมดา คืออนิจจัง ทุกขัง อนัตตา คือมีความเข้าใจเห็นร่วมกัน บ่ขัดบ่แย้งกัน ทั้งสองคนมีความเห็นเป็นหนึ่งเดียวกัน เรียกว่าเดินตามสัมมาทิฏฐิ มีความเห็นเป็นอันหนึ่งเดียวกัน จึงเรียกว่าศรัทธาเสมอกัน พวกนี้สิเฮ็ดให้หนึ่ง คู่ของตัวเองก็เกิดความสงบร่มเย็น แล้วก็เมื่อทั้งสองคนนี้เกิดความสงบเย็น ก็สามารถที่จะดึงบุคคลผู้อื่น ให้เกิดความสงบร่มเย็นตามตัวเองได้ จึงเรียกว่าคู่บุญคู่บารมี แต่ว่าคู่โดยความผูกพันก็ยังมีอยู่ ทั้งเกี่ยวข้องและก็ผูกพันก็ยังมีอยู่ โดยความรัก แต่ว่าใส่ความรักนี่เรียกว่าเป็นกามคุณ บ่แม่นกามโทษ จึงบอกว่านะ กามนี่มันก็มีทั้งโทษทั้งคุณ แต่ว่าอยู่ที่ความเข้าใจ ว่าสิใส่มันไปทางใด จึงว่าคู่บุญคู่บารมีนี่ต้องมีสัมมาทิฏฐิเป็นที่ครองจิต เป็นที่ครอบงำจิต เป็นที่ทางเดินของการใช้ชีวิต ดำเนินชีวิตอย่างถูกต้องโดยมรรคมีองค์แปดนั่นแหละ มีความเห็นถูกต้องตามกันแล้ว มีความเชื่อและศรัทธาตามกันแล้ว ก็ทำตามกัน จาคะก็มีเสมอกัน หมายถึงความบริจาคออก คือตัดใจอาลัยจากการให้ทานก็เสมอกัน บ่เคยขัด บ่เคยแย้งกัน นั่นแหละ จึงเรียกว่าคู่บุญคู่บารมี และที่มาฝึกหัดปฏิบัติธรรมก็มานำกัน มาพร้อมกัน แต่ว่ามีความตระหนักรู้อยู่หนึ่งว่าสักวันหนึ่งเราต้องจากกัน แต่ว่าก็บ่ได้หวาดหวั่นคลานคลามในความจากกัน มันสิมีจุดลึก มันสิมีจุดลึกสำหรับทั้งผัวทั้งเมียนั่นแหละ คู่บุญบารมีนั่นแหละ ว่าเขาสิตระหนักรู้ในความจากกัน ในความพลัดพราก วันหนึ่งเราต้องพลัดพรากจากกันด้วยความตาย ลงตัวนี้ แม้ความตายจะมาถึงเขาก็ไม่หวั่นไหว เพราะเขาเตรียมตัวตาย ตั้งใจตายอย่างมีสติ นี่เรียกว่าคู่บุญคู่บารมีพวกนี้ บ่ได้หวั่นไหว บ่ได้คลานคลาม พวกนี้ บ่ได้คิด ลังเลสงสัยในเรื่องกรรม เรื่องผลของกรรม บ่ลังเลสงสัยในเรื่องของบาปของบุญ บ่มีความสงสัยในคำสอนพุทธเจ้า บ่มีเลย พวกนี้ตีคู่กันมาตลอด แม้จะยังมีการร่วมหลับนอนหรือเสพกามกันอยู่ แต่ว่าทั้งหญิงและชายนั้นย่อมรู้เคล็ดลับหรือความลับในใจระหว่างหญิงระหว่างชาย ในความต้องการ นี่มันสิบ่ขัดแย้งขัดง้างกันดอก นี่จึงเรียกว่าคู่บุญคู่บารมี ผู้เอากามนั่นแหละเป็นคุณ ส่วนที่ว่าคู่เวรคู่กรรมคู่บาป มันสิขัดกัน ถือว่าถ้าศรัทธาบ่เสมอกันแล้ว ไม่ว่าหญิงศรัทธาบ่เสมอชาย ไม่ว่าชายศรัทธาบ่เสมอหญิง มันจะทำให้เสียเวลา มิจฉากับสัมมาไม่อาจอยู่ร่วมกันได้ เลิกเสีย เสียเวลามากๆ เพราะการอยู่ร่วมกัน ถ้าผู้หญิงอธิบายเรื่องการทำบุญ เรื่องการภาวนา เรื่องหลายๆ อย่างที่เกี่ยวกับพุทธศาสนา อันเป็นแนวทางให้สู่ความบริสุทธิ์หลุดพ้น แต่ว่าฝ่ายชายขัดขวางและมีการดูถูกกล่าวตู่ใส่ร้าย อันใดก็ได้ที่อยู่ในพุทธศาสนา ภิกษุสงฆ์สามเณร ยกตัวอย่างอันเจ้าของก็บ่เคยเห็น ยกตัวอย่างแนวบ่ดีเอามาเปรียบเอา เปรียบเอา เปรียบ เทียบไปเรื่อย เทียบไปเรื่อย เฮาสิไปรับเอาความเห็นอันตัวนั้นเข้ามา แล้วก็เฮาสิกังวลในการจะอธิบายให้เขา เลยเกิดขึ้นเป็นอารมณ์อันบ่ดี ดีบ่ดี ถ้าใจอ่อนและหวั่นไหว อาจไหลไปตามกัน ทั้งหญิงทั้งชายนั่นแหละที่มีความเห็น สมมุติว่าชายไม่มีศรัทธา หรือหญิงไม่มีศรัทธา นี่ ลักษณะนั้นเสียเวลามาก ให้เลิกเสีย คบกับใครบุญกุศลไม่เกิด ให้เลิกคบเสีย เพราะเสียเวลามาก นี่เอิ้นว่า คู่บาป คู่เวร คู่เวร คู่บาป คู่กรรม บ่ได้คือกันเด้กับคู่บุญบารมี พวกคู่เวรคู่กรรม เขาจะรักเมียนั่น เพื่อครอบครองเอาไว้สนองตัณหาตนเท่านั้น บ่ได้เห็นความสำคัญอย่างอื่น ผัวก็เหมือนกัน เมียก็เหมือนกัน รักผัวก็ครอบครองเพื่อสนองตัณหาตน ทำที่ตัวเองปรารถนา ทำที่ตัวเองต้องการเท่านั้น นี่แหละจึงบอกว่าเลิกซะ เกิดตายมานี่นับประมาณบ่ได้แล้ว เปลี่ยนผัว เปลี่ยนเมีย เปลี่ยนเมีย เปลี่ยนผัว จิตดวงเดียวนั่นแหละ เข้ารูปร่างนั่น เข้ารูปร่างนี่ เป็นงัว เป็นควาย เป็นหมา เป็นเป็ด เป็นไก่ เป็นตั๊กแตน เป็นปวก เป็นบ้ง เป็นหนอน เป็นไฮ สารพัดสัตว์ที่เป็นมาแล้ว เป็นคนนี่น้อยมาก น้อยที่สุด ในเมื่อเฮามาเกิดมาพบพ้อคำสอนอันประเสริฐแล้ว พระศาสดาสร้างแนวทาง วางแนวทาง ถากถางทางให้เฮาเดินตามแล้ว จงทำตามนี้ บ่ซั้นพวกเจ้าก็พลัดไปนำกันนะ บอกว่าคบกับใคร เมื่อบุญกุศลไม่เกิด ไม่เกิดความสงบภายในบ้าน ไม่เกิดความสงบภายในใจ ไม่เกิดความสงบภายในสิ่งแวดล้อม เลิกซะ นี่แหละจั่งบอกว่าตัดสินใจเด็ดขาด เด็ดขาดโลด ส่วนที่คู่ใดที่ยังรักกันอยู่ ครองรักกันอยู่ มีความเข้าใจเห็นอกเห็นใจ เรียกว่าคู่บุญคู่บารมี มีความศรัทธาเสมอกัน จาคะเสมอกัน เห็นพ้องต้องกัน ไปด้วยกัน มาร่วมกัน มีตั้งหลายคู่เด้ล่ะ พระมหากัปปินะอย่างหนึ่ง กับพระนางอโนชาจั่งซี้ เป็นจั่งซั้น แล้วก็พระมหากัสสปะกับพระนางภัททกาปิราณี นี่ก็เป็นคู่กัน เห็นบ่ บ่เคยขัด บ่เคยแย้ง บ่เคยง้าง นั่นแหละ แต่สิเปรียบเทียบคนของเฮาอยู่นี่ พอให้มีความนั่นอยู่ก็ พ่อใหญ่นายกับยายคำใดจั่งซี้ อันนี้เป็นคู่หนึ่ง พ่อเล็กแม่น้อยจั่งซี้ พวกบ่มีลูกนี่เปรียบเหมือนพระมหากัสสปะกับพระนางภัททกาปิราณี ตาสินกับฮิปโป ฮิปโปหูกิน ตาสินหูหนวก แต่สิเปรียบก็คือจั่งพวกนั้น พระมหากัปปินะกับพระนางอโนชา พวกนี้มีลูกอยู่ พวกนี้ เปรียบเทียบกัน ส่วนมานำกัน แต่ว่าขัดง้างและขัดแย้งกันตลอด มันหลายอยู่ดอก พวกนี้เวลาสมมุติว่าจะเข้าถึงธรรมหรือบ่เข้าถึงธรรม หรือจะเปรียบเลยว่า ถ้าเมื่อถึงกาลสมัยพุทธเจ้าองค์ใดองค์หนึ่ง ถ้าบ่ได้พ้นในชาตินี้นะ ไปเกิดเป็นคู่กันอีก บางคนตัดสินใจเด็ดเดี่ยว ป๋าเมียทั้งๆ ที่มีลูกออก มาบวชเลย ทิ้งเลย ผู้เมียนั่น ผู้ขัดผู้ขวางนั่น ได้เลี้ยงลูกน้อย แอ้แอ้อยู่พอส่ำนั้น นี่ก็มีตั้งเยอะตั้งแยะเด้ โดยความหึงหวงผัว โดยก็รักผัว โดยว่าหวังครอบครองเพื่อสนองตัณหาตนนั่น นี่แหละเวรกรรม มันก็ส่งผลให้ไปทุกข์ยากลำบากหนัก ไปมีลูกนำกันแล้ว เขาก็ปะออกมาบวช แล้วเขาก็ใจเด็ดเดี่ยวเด็ดขาด พวกผู้ชาย พวกผู้หญิงก็เหมือนกัน มีเหมือนกัน ทิ้งผัวมาบวชก็มี หลายอันหลายอย่างนี่แหละ จั่งว่า ถ้าบ่อยากเสียเวลา ถิ่มเลย อย่าไปสะออนเถาะ บ่ต้องไปสนใจ ถ้ามันยังขัดยังขวาง หนึ่ง ที่เฮาทิ้ง ด้วยเหตุและปัจจัยหรือเหตุผลของมัน มันมีอยู่ เป็นการสงเคราะห์เขา เมตตาเขา เมตตาเขาจึงทิ้ง เมตตาเขาจึงไล่หนี เพราะว่าถ้าอยู่ร่วมกันนานๆ เขาจะกล่าวตู่ใส่ร้าย จะดูถูก หมู่เหล่าภิกษุสงฆ์สาวก มันสิลามขึ้นหาพระพุทธเจ้าพร้อม ของบางอย่างจึงแก้ได้ยาก กว่าจะหมดสิ้นอายุแห่งกรรม อกุศลกรรมตัวนั้น มันนานมาก เลยว่าเมตตาด้วยการลาจาก คนเฮาบ่ลาจากกันเป็นๆ มันก็จากกันตายๆ อยู่แล้วนะ เฮาควรตระหนักรู้ซึ่งถึงตรงนี้เลย ส่วนบุคคลที่มีศรัทธาเสมอกันอยู่แล้ว ก็มีความตระหนักรู้ในจิต จิตใต้สำนึก รู้ว่าวันหนึ่งเราต้องตายจากกันแน่นอน คนเราน่ะ ไม่พลัดพรากตอนนี้ก็ต้องพลัดพรากตอนตาย มันสิทำใจไว้ จึงเรียกว่า พวกนั้นคือเตรียมตัวตาย เมื่อเตรียมตัวตายไว้ดีแล้ว เมื่อถึงเวลานั้น จะไม่สงสัยใดๆ ทั้งสิ้น จะบ่ทรงคิดออกนอก ตั้งใจตายอย่างตั้งใจ รวมเข้ามาสู่ลมหายใจ ไม่คิดไม่นึกสิ่งอันใด พวกนี้มีสิทธิ์นะ นิพพานเลย ถ้าใครตายในลมหายใจเถอะ นั่นแหละจั่งว่าบอกวิธีการใช้ชีวิต คู่บุญคู่บารมี ยังมีความสงสัย เอ๊ะ นอนนำกันมันสิบาปอยู่บ่ บ่บาปดอกนะ นั่นแหละจึงบอกว่า หญิงกับชายควรรู้ความลับซึ่งกันและกัน ความรู้ปรารถนาซึ่งกันและกัน นี่เรียกว่าคู่บุญคู่บารมี ไม่ขัดไม่แย้งไม่ง้างซึ่งกันและกัน พวกนี้ ส่วนคู่บาปคู่เวรนั่นคนละเรื่องกัน ผู้เมียสิขัดขวางผัว แล้วก็กล่าวตู่ใส่ร้ายทางศาสนา พุทธศาสนา ลามใส่ เดี๋ยวก็ยกพระสงฆ์องค์นั้น ยกหมู่ภิกษุสงฆ์ หรือสามเณรอันนั้น หรือเรื่องราวต่างๆ ที่ร้ายๆ มาหักล้างความดีที่สามีกำลังไปทำ ลามเข้าถึงพุทธเจ้ามั่ง หลายอย่างที่มันสิเอามาหักล้าง เลิกซะ ในเมื่อว่าเราอยู่ร่วมกันมานี่ พอประมาณแล้ว เลยอายุแล้ว คนเฮานั่นครึ่งหนึ่งของชีวิตคือ 40 ปีเท่านั้นเด้ ไอ้ครึ่งที่เหลือบ่ฮู้ว่าสิเหลือไปส่ำใดเด้บัดนี้ ถ้าว่าโดย 80 ปี ครึ่งที่เหลือไม่รู้จะเหลือเท่าไหร่ แต่ถ้าผ่านมาได้ถึง 40 ปีแล้ว นั่นแหละ มันยังมีชีวิตอยู่ บัดนี้ต้องตั้งใจใหม่ ถ้ามันบ่เป็นท่า เลิกซะ แม่นบ่เลิกตอนนี้ มันก็ต้องเลิกกันตอนตาย จะเลิกทั้งๆ ที่เจ็บปวดบ่ นั่นแหละจั่งว่า เมตตาโดยการเลิกกันซะ มันบ่แม่นธรรมดาเด้ มันลึกซึ้งคือหยังเด้ คำนี้เด้อ ถ้าผิดพลาดลงไปแล้วนี่ คนผู้นั้นน่ะ เขาถือว่าเลิกกันไปแล้ว มันอาจจะโมโหอยู่ในระยะ 1 ปี หลังจากนั้นมันก็ไปหาผู้ใหม่ดอก เพราะว่าคนส่วนมากน่ะ รักปรารถนาการครอบครองไว้สนองตัณหาตนเท่านั้น ที่จะว่ารัก หรือว่าที่มีความลึกเข้าไปเลยความรักเข้าไปอีก เพราะหวังให้หญิงนี้บุคคลที่ฉันรักนี่ จะได้เข้าสู่สัมมาทิฏฐิ จะมองเห็นสู่อริยสัจ จะเห็นความจริง น้อมนำ คือส่วนที่ลึก เลยความรักเข้าไปอีก จะมีส่วนที่ลึกเข้าไปอีก เพื่อให้บุคคลผู้นี้เข้าสู่หนทางแห่งสัมมาทิฏฐิ แม้นจะเลิกกัน แต่เขาก็เดินตามสัมมาทิฏฐิแล้ว ชีวิตของเขา บ่ว่าปัจจุบันหรือภายภาคหน้า ย่อมพบความสงบร่มเย็นคือบุญ ชีวิตของเขาย่อมมีบารมีเพิ่มขึ้น เพราะเขาเห็นอนิจจังอนัตตาได้แล้ว สามารถที่จะตัดความอาลัย ตัดความหลายๆ อย่างได้ภายใน เพราะเขาเมื่อเข้าสู่สัมมาทิฏฐิแล้ว เขาย่อมฝึกหัดศึกษาในตนเอง และชีวิตความเป็นอยู่ แม้จะอยู่ทางโลก รู้จักทำบุญ รู้จักให้ทาน และรู้จักบุญที่แท้จริง ทานให้เกิดเป็นบุญได้ แล้วก็รู้จักบุญที่แท้จริง รู้จักภาวนา รู้จักสวดมนต์ ชีวิตความเป็นอยู่ของเขาเองจะดีขึ้น แม้นเลิกกันไปแล้ว เพราะเขารู้จักการให้ทานที่ถูกต้อง การให้ทานแล้วทำให้เกิดเป็นบุญ การสวดมนต์ การภาวนา การแบ่งปัน นี่ เขาได้สัมมาทิฏฐิไปแล้ว แม้นจะเลิกกันกับบุคคลผู้ใช้ความรักกามคุณ เพื่อล่อให้สู่ความลึก เข้าไปสู่สัมมาทิฏฐิ เพื่อให้บุคคลผู้นั้นเดินไปตามแนวทางแห่งพระนิพพานนั่นล่ะ มันบ่แม่นเรื่องง่ายๆ ปานใดเด้ ที่ทุกคนสิมาเข้าใจสิ่งเหล่านี้ได้ ขนาดว่าเลิกกันไปแล้วบัดนี้ เขาย่อมมีชีวิตที่ดีขึ้น เพราะเขาจะมีสติระลึกในความผิด ในความถูก ในความหลายๆ อย่าง นั่นแหละ สำหรับคนที่ฝึกหัดตัวนี้อยู่แล้วสิเข้าใจเองดอก แม้นเลิกกันไปแล้วก็ซ่าง รู้จักให้ทาน รู้จักการแบ่งปัน รู้จักเมตตา รู้จักสวดมนต์ รู้จักภาวนา เขาจะรู้ที่ตัวของเขาเอง ความลึกเข้าไป เขาจะต้องเดินทางเข้าสู่มรรคมีองค์แปด เดินตามมรรคมีองค์แปด ไม่ช้าไม่นาน เขาก็จะถึงที่สุดนั่นแหละ คำว่ารักของโลกน่ะ มันจึงเรียกว่าไว้ครอบครองสนองตัณหาตนเอง แต่ว่าคำว่ารักโดยธรรมะนี่ มันจะมีความลึกคือความเมตตากรุณามุทิตาจนถึงอุเบกขา การใช้ชีวิตของคนผู้นั้น แม้นจะเลิกกันก็ช่าง เขาจะมีสติมากขึ้น สตินี่ก็คือสติในมรรคมีองค์แปดนั่นแหละ เรียบเรียงไป ถ้าในระยะหนึ่ง หรือว่าคู่ตัวผัวเมียในระยะเดียว ในระยะหนึ่ง ยังไม่เป็นหนึ่งเป็นเดียวกัน ยังไม่เห็นคล้องต้องกัน ไม่อาจสามารถเดินตามได้ เลิกซะ เพราะยังไงยังไงความตายก็จะให้เลิกอยู่แล้ว โดยธรรมชาติ ความตายเฮ็ดให้เฮาเลิกกันอยู่แล้วอะ ส่วนคู่ที่มานำกันเรื่อยๆ เขาจะมีความลึกอยู่ในใจของเขา แม่นความรัก แม่นความห่วง ก็มีอยู่ แต่เขาจะมีความลึกล้ำอยู่ในใจของเขา มีลูกเด็ดขาด ช่างเถอะ ถึงยังไงเฮาก็ต้องตายจากกัน นั่นแหละ เขาจึงไม่สงสัย ไม่อาลัย ไม่อาวรณ์นะ จึงพยายาม เขาจึงเตรียมตัวของเขาเองอยู่แล้ว มันจะมีจุดหนึ่ง ล็อกหนึ่งที่เขาตั้งไว้ของเขาเอง ภายในใจ ในใจของเขาเอง มันจะมีจุดหนึ่ง คือจุดทำใจ จุดทำใจคือจุดตาย จังเนี่ย บัดนี้นักภาวนาทั้งหลายเนี่ย เว้าถึงนักภาวนาหันกลับมา คือมีหมู่ภิกษุสามเณรทั้งหลายนี่ พวกนี้มันตัดอาลัย ตัดใจ ตัดอย่างหลายๆ อย่างออกมาแล้ว มันตัดออกมาแล้ว อันนี้สำหรับหมู่มีครอบครัว อันนี้สำหรับหมู่ถิ่มครอบครัวมาแล้ว อันดับต้นแรกนั่นน่ะ ต้องวางจิตวางใจในความว่าเฮาเกิดมาตาย และการภาวนาต้องบ่ย้านตาย ต้องบ่ย้านใดๆ ทั้งสิ้นเลย เฮาบ่สงสัย เฮาบ่ลังเลเลยในความตาย บ่มีความขัดแย้ง บ่มีความสงสัย ยอมรับ ยอมรับแบบบ่มีข้อแม้ คือตายใจ ยอมรับแบบบริสุทธิ์ ยอมรับแบบบริสุทธิ์อยู่แล้ว สิเกิดหยังขึ้นก็ช่าง หรือบ่เกิดหยังขึ้นก็ช่าง ความตายเป็นของที่เที่ยงแท้แน่นอน แต่จะตายเมื่อไหร่นั้นไม่แน่ นั่นแหละ จึงบอกว่าคนภาวนานั่นน่ะ อย่าย้านตายเด้ ถ้าย้านตายแพ้หนทางขั้นต้น บันไดขั้นแรก ยังบ่อาจสามารถก้าวข้ามไปได้ด้วยความคิดด้วยความเห็น แค่ความเห็นนี่ยังสรุปตัวเองบ่ได้ ยังมาย้านอันนั้นย้านอันนี้ ย้านเพียงใดมันก็เดินทางสู่ความตายทั้งนั้น นั่นแหละ จั่งว่าทุกคนนั่นน่ะ วาง สรุปความเห็นลงตรงตายอยู่แล้ว ภิกษุสามเณรทั้งหลาย ไปทางใดก็ช่างเถอะ ก็บ่ได้แปลว่า ก็บ่ได้หมายความว่าเราจะไม่ป้องกันตัวเด้ล่ะ ก็บ่ได้หมายความว่าจั่งซั้น แต่ว่าความลึกนี่ ความลึกเข้ามานี่ คือบ่ให้ไปสงสัยตัวนั้นนะ นี่หมายถึงขั้นแรก ถ้าผ่านขั้นแรก เข้าใจขั้นแรก ขั้นต้น บันไดขั้นแรกเด้นี่ บันไดมันมีอยู่ 10 ขั้น สักกายทิฏฐินี่ เห็นบ่นี่ บันไดขั้นแรก วิจิกิจฉา สีลัพพตุปรามาสนี่ ปฏิฆะ กามราคะ รูปราคะ อรูปราคะ มานะทิฏฐิ อุทธัจจะ อุทธัจจะ และอวิชชา เนี่ย 10 ขั้น ขั้นแรกก้าวบ่ได้ ก้าวบ่ไป มันจะไปขั้นสูงสุดได้จั่งใด นั่นแหละ จั่งว่าแต่ละคนต้องข้ามให้ได้ และส่วนลึกเข้าไปในการภาวนา จะรู้จะเห็นสิ่งใดก็ช่าง อย่าเอาเข้ามายุ่ง เข้าใจบ่ อย่านำเข้ามาคิด อย่านำเข้ามาคิด นั่นคืออะไร นี่คืออะไร มีผลยังไง จะรู้จะเห็นจะหยังก็แล้วแต่เกิดขึ้น ความรู้ทั้งหลายปล่อยหมด ปล่อยหมด เข้าใจบ่ล่ะ ปล่อยให้เบิดเลย อย่านำเข้ามา ถ้านำเข้ามาปุ๊บ ย่อมมีการคิดพิจารณา จิตจินตนาการต่อไป เกิดอารมณ์ภพเกิด นั่นแหละ จึงบอกให้แต่ละคน คนที่ภาวนาโดยลึกโดยภายในนะ ต้องแบบนี้เด้อ อย่านำความรู้ต่างๆ ที่รู้ ที่เห็น ที่ได้ยิน ที่ได้กลิ่น ก็กระทบสัมผัสรู้สึกทางกายก็ช่าง อย่านำเข้ามาคิด นี่ จึงบอกว่าให้ปล่อยหมดเลยสิ่งที่รู้นั่นน่ะ ว่าซั่นบ่ได้นะ ต้องผ่านขั้นต้นให้ได้เด้ คนมาฆ่าหรือบ่มาฆ่ามันก็ตายคือเก่า สัตว์บ่ฆ่ามันก็ตายคือเก่าเด้แหม ให้ลงหม่องนี้ นั่นแหละ มันข้ามจุดนี้บ่ได้เดี๋ยวนี้ ถ้าย้านแล้วมันสิปรุงไปเบิด ถ้า โอ้ กูสิไปภาวนานี่ก็ย้านเสือ ย้านงู ย้านผี ย้านนั่นนั่นนี่นี่ เข้ามา มาฆ่า มาทำลาย โอ้ย สารพัด มันต้องเอาตายเข้าว่า เอาตายเข้าแลก มันต้องเลยตาย คือมันบ่ได้เห็นในสายตา เว้าง่ายๆ เทียบๆ นี่ ความตายบ่มีในสายตาเฮาเลย เฉย ว่าง บริสุทธิ์ สบาย นั่นแหละ ต้องข้ามตัวนี้ให้ได้ ขั้นแรก ยังว่า แต่ว่าสิไปย้านอิหยังกับ นั่นแหละ เมื่อไหร่ที่เราออกมาคิด เห็นบ่นี่ ความรู้สึกพอใจและไม่พอใจ กลัวกับกล้าเกิดขึ้น เมื่อนั้นภพเกิด กลัวกับภพเกิด กล้ากับภพเกิด แต่จึงบอกว่าทุกคนยึดในลมหายใจโลด เกิดหยังขึ้นก็ช่างมันเถอะ เนี่ย โอ้ย ตายตอนหนุ่มดีกว่าตายตอนแก่ เข้าใจบ่ล่ะ เจ้า 150 ปีเขาลากสลดเสียบสายยางมันลุงตรงเตงไปนั่นบ่ นั้นมันต้องเลยตัวนี้ไป ถ้ามันผ่านความตายตัวนั้นไปแล้ว ความตาย ตายตอนไหนก็ช่างไม่มีปัญหา เพราะมันยอมรับในความตาย จักบ่ล่ะ ตายตอนหนุ่มนี่มันดี สำหรับนักภาวนาเด้ บ่ได้ว่าคนทั้งโลกเด้ พวกนั้นจะมาปนเถาะ นั่นแหละ พอ อันดับต้นแรกต้องถิ่มความตายเด้ ต้องบ่ย้านตายเด้ ถ้ายังย้านตายอยู่มันบ่ได้หยังเด้นั่นน่ะ ได้อยู่ดอก ได้แต่สมถะ พอได้มีทางไป ทางไปแบบเป็นพรหมมั่งเป็นหยังมั่งก็ว่าไปนั่นแหละ สำหรับคนทรงฌานเจริญฌาน แม้นกระทั่งการเข้าฌานก็ตาม ต้อง คำว่าวิปัสสนา ก็คือการนั่งนึกคิดพิจารณาดีๆ นี่แหละ นั่งพิจารณาให้มันรอบคอบเลย พิจารณาตามความเป็นจริงเลย ทุกคนเกิดมาตาย ฆ่าก็ตาย บ่ฆ่าก็ตาย บ่ป่วยก็ตาย ผู้คนเกิดมาเพียงแค่ตายโลด แล้วเฮามันสิเสียดายอะไรอีหยัง แล้วมันก็บ่ย้านผู้ใดมาตีมาฆ่าเด้ เพราะว่ามันลงใจตรงนั้นแล้ว นี่พิจารณา นี่วิปัสสนาก็ดี ส่วนสมถะก็เป็นของตีคู่กัน ที่นี่ให้มันเห็นคู่กัน เพื่อสิเห็นหยัง ถ้าเฮาอยู่ในทรงฌานเจริญฌานโดยปฐมฌาน รู้ลมหายใจเข้าออก แล้วก็มีอาการปีติเป็นเครื่องยืนยันไว้ เพื่อสิให้เห็นความเร็วของการเกิดดับของความคิดเฮาเอง ความคิดเฮาเองถึงบ้านปั๊บ ถ้าเฮาปรุงแต่งต่อ เกิดแล้ว ภพเกิดแล้ว อารมณ์เกิดแล้ว จิตมีที่ตั้ง วิญญาณมีที่ไปแล้ว บาดนี้ไปเกิดในภพนั้นๆ ตามอารมณ์ความรู้สึกนั้นๆ แล้ว ทีนี้ถ้าเฮาพิจารณารอบคอบแล้ว รู้แจ้งเห็นจริงตามเป็นจริงแบบบ่มีแนวเถียงมันแล้ว ลงใจที่สุดแล้วว่าตาย ลงใจที่สุดแล้ว เหลือแต่ว่าความไวในการสตินั่นสิเร็วขนาดใดในการที่ไปคิดถึงบ้านปั๊บ ดึงกลับมาปั๊บนี่ มันสิเข้าใจว่าเกิดดับ คิดถึงคนปั๊บ ดึงเข้ามาปั๊บนี่ สิฮู้โลด คิดถึงบุคคลสัตว์สิ่งของ เหลือแต่แค่ว่าการจับความคิดให้เร็วเท่านั้นหนึ่งเด้ นั่นแหละ แม่นคนบ่ฆ่าตายว่าไปธุดงค์ ไปเข้าป่า จาริกไปตามดง ก็สิไปย้านงูกัดตาย ย้านเสือกัดตาย ย้านช้างกัดตาย ย้านช้างเหยียบอยู่ เพราะฉะนั้นมันบ่ถึงไหน เพราะมันวางใจในเบื้องต้นบ่ได้ สักกายทิฏฐิ ตัดตาย ตัดความตาย บ่อาลัยเสียดายในชีวิตเด้ นี่แหมเบื้องต้นมันเองเด้ นี่แหม เบื้องต้นอันนี้ จั่งว่าภาวนาใด ภาวนาย้านตาย ภาวนาย้านคนมาฆ่า จั่งซี้ นั่นแหละ พิจารณาให้มันรอบคอบโลด ไปอยู่ไสมันก็สิตายเบิดเนี่ย ไปอยู่ไสมันคนก็สิฆ่าเบิดแหละ ถ้ามันยังย้านอยู่ งูก็สิมากัดตาย ฟ้าก็สิผ่าตาย รถก็สิชนตาย ไฟก็สิช็อตตายอยู่ คือเก่ามันนั่นตั๊ว อิหยังก็ดี โอ้ย ภาษาตายซื่อๆ เนาะ เป็นเรื่องง่ายๆ เป็นเรื่องเล็กน้อย เกิดนี่ติมันเป็นเรื่องยาว เรื่องใหญ่ เรื่องยาก นั่นแหละ พิจารณาให้มันรอบคอบนะ พิจารณาจนว่ามันละเอียดลงเลย ลงเบิดทุกอย่าง ทุกอย่างนี่เกิดขึ้นดับไป ทุกอย่างหาความจีรังยั่งยืนบ่ได้ เฮาก็ต้องตายจากคนที่รัก และคนที่รักก็ต้องตายจากเฮาคือกันนี่แหม ประสาส่ำนี้ ก็ยังว่าประสาส่ำนี้อยู่ กอดกันอยู่บ่อนใดมันก็ตายตั๊ว บ่มีเรื่องขัดข้องคาใจกับผู้อื่นอยู่ แต่ว่ามาคาเรื่องความอาลัยอาวรณ์อิหยังนี่ เนี่ย กอดกันอยู่นี่ เห็นบ่ เวลาลูกน้อยเขาเจ้าตายนั่น ตายคาอ้อมกอดอ้อมแขน มันก็ยังตายอยู่แหม นั่นแหละ กรรมฐานย้านตาย มันก็ได้ไปเที่ยวมาตายใหม่คือเก่า เที่ยวเวียนเกิด เที่ยวเวียนตายอยู่หั่นแหละ บ่มีคนฆ่ามันก็ตายเด้อ ประสาส่ำนั้น เฮาหังอยากให้คนมาฆ่าคือหยังนี่ กูจั่งบ่เฒ่า ซ้ำไปได้มาได้นี่ ฟ้าๆ มื้อนั้นบ่ได้ย้านจักเม็ด พากูแหน่เถิน พากูแหน่เถินอยู่ มันบ่พาจักเทื่อ ซั่นแหล้ว หลายอย่าง ที่เป็นวิธี ที่ว่าเฮ็ดจั่งใดมันสิตายเร็วเท่านั้นเด้ เฮาบ่ได้ว่าสิอยู่โดนๆ เด้ บ่ได้ว่าสิเฒ่า 80-90 ปีหรือ 100 ปี เขาจั่งสิว่าเกกิบ่ คือเขาจั่งสิว่าอิหยังบ่ งักๆๆๆ ไปอยู่พอส่ำนั้นบ่ เนาะ ความเกิดเด้ ความมันเป็นตาย้านกว่า ไอ้ความตายบ่ได้ย้านเด้ น้อยๆ ก็บ่มี ว่าง ว่างจากความตาย มันบ่ย้าน เว้าภาษาซื่อๆ ว่ามันบ่ย้าน ที่จริงมันว่างไปเบิดนะ พิจารณาให้มันรอบคอบ ให้ลงโตตั๊ว เบิ่งแหน่ พ่อแม่ครูอาจารย์รุ่นเก่าๆ เสือ เสือ ย้านเสือ มึงฮ้องอยู่หม่องใด มึงคือย้านคักแท้ ลิ้ว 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 ใส่หม่องเสืออยู่นั่นแหละ คือจั่งประวัติหลวงปู่ฝั้นจั่งซี้ เสือแม่ลูกอ่อน มึงดูมันฮ้ายขนาดใด มันหวงลูกมัน เอ้า หม่องนี้ล่ะ นี่ มันคาบลูกเมื่อกี้นี่ คาบขึ้นไปในถ้ำ กูนั่งลัดปากถ้ำ พุ้นแหม มันธรรมดาบ่ ออกมาก็ทั้งย้านทั้งยางตายสัตว์ออกแล้วมันยังย้านอยู่ แต่ว่าเอาความซนกันในปัจจุบันใส่เลย เบิ่งดูมันสิคิดแนวใด มันหนีบ่ได้ มันไปบ่ออก จิตมันเข้าฌานเอาเอง ออกมาแล้วมันก็ยังย้านคือเก่าเด้ มันหลบองค์ฌานรักษาไว้บ่ให้อิหยังทำลายได้ซื่อๆ เด้นั่น องค์ฌาน นั่นแหละ สมาบัติรักษาไว้ บ่ให้เป็นหยัง ออกมาแล้วยังย้านอยู่ เอาจนว่ามันพิจารณารอบคอบพุ้นเด้ พิจารณาเอา ย้าน มึงสิไปลี้อยู่ไส มึงสิหนีไปหม่องใด มึงจั่งสิบ่ถูกเสือกัด สิบ่ถูกเขาฆ่า สิบ่ถูกนั่นนี่ พี่เด้เขาเจ้าเอาจนว่าลงใจไปเลย จนว่าบ่มีความคิดไปทางนั้นอีกแล้วนะ เหลือแต่เห็นความเกิดดับของจิต ว่ามันสิคิดปุ๊บปั๊บปุ๊บปั๊บไปทางใดแน่นี่ เนี่ย เหลือแต่การอยู่หม่องนี้เอง รู้มันทันอยู่หม่องนี้เอง ทุกอย่างเป็นอนิจจัง ทุกอย่างเป็นอนัตตาโต มันก็มาทุกข์นำแค่อันมันบ่ว่าง มันบ่ทันซื่อๆ เด้ บ่ทันความเป็นอนิจจังอนัตตา นั่นแหละ นักภาวนามัน ถ้าย้านตายก็ได้เที่ยวมาเกิดมาตายใหม่ ตายบ่มีประมาณเลย เป็นจั่งซั้น เที่ยวเกิดเที่ยวตายอยู่หั่น ถ้าบ่ย้านตายสิบ่ได้ตาย จักก็ล่ะ บ่ได้มาเกิดมาตายอีกเด้ ตายบ่ได้มีความหมาย สักกายทิฏฐิตัวแรกซ้ำเด้นี่ เบื้องต้นมันเลยเด้นี่ ตัดความยึดมั่นถือมั่นว่ารูปร่างกายนี่เป็นของเจ้าของ คำแปลมันภาษาเฮาง่ายๆ โลด เนี่ย โอ้ย บ่แม่นของกูเนาะ เนี่ย เห็นโทษในความหิว เห็นโทษในความร้อน เห็นโทษในความหนาว พี่เด้ เขาเจ้าคิดพิจารณาเข้าไป โอ้ กูมายึดอันนี้เนาะ นี่ กูมายึดก้อนทุกข์อันนี้เนาะ กูมายึดประสาอิหยังกับร่างกายนี่ พูดคิดไป ผู้นั้นก็ตายแล้ว ผู้นี้ก็ตายแล้ว เอ้า ก็บ่มีผู้ใดจีรังยั่งยืน บ่มีผู้ใดอยู่คงทนเนาะ มึงสิย้านแต่มึงหั่นบ่เนี่ย มันต้องไปหั่นเด้ มันบ่แม่นเด้ มันสิไปฆ่าย้านหวาดระแวงผู้นั้นผู้นี้มาฆ่ามา และเบื้องต้นหนึ่งเด้นี่ จะสมมุติว่าภาวนาดี ภาวนาแค่สงบ แต่ว่าปัญญาบ่แล่นไป บ่รอบคอบทางความเห็นตามความเป็นจริง มี เห็นตามความเป็นจริง ตัวนี้ พิ พิจารณานึกคิดละเอียดรอบคอบแล้ว หนีบ่พ้นแน่นอน ไผก็ดีเนี่ย พระพุทธเจ้าก็ตายแล้ว ผู้นั้นก็ตายแล้ว ผู้นี้ก็ตายแล้ว ก็ว่าไปนี่เลย ดังนั้นแล้ว เขาพยายามฆ่าพระพุทธเจ้าตั้งหลายเทื่อ เห็นบ่ เทวทัตส่งนายขมังธนูไปยิงถึง 16 ครั้ง ยิงบ่ได้ เฮ็ดบ่ได้ ปล่อยช้างไล่เหยียบ ปล่อยช้างเมาเหล้าใส่ก็บ่ได้ จั่งซั้น หลายโพดดอก กิ้งหินใส่ก็บ่ได้ นี่ ถ้าบ่ย้านแล้วก็เลยบ่เป็นหยัง มันยังมีดอก ยังว่าธรรมะ หมายถึงความจริง ความสัจจะ ความบริสุทธิ์นี่ ปกป้องตัวเอง นั่นแหละถือว่า ธรรมย่อมรักษาผู้ประพฤติธรรม ความจริงย่อมรักษาความบริสุทธิ์ใจนะ จั่งซั้น คือมาคาย้านอีหยัง นี่แหละจึงบอกให้ พวกเจ้าเอากันไปกอดไว้อยู่หั่น เบิ่งดูมันสิตายจากกันบ่ บ่ผู้ใดผู้หนึ่งก็ต้องตายคือเก่าหั่นตั่ว บ่แล้ว บ่อยากให้ผู้ใดฆ่า บ่ฆ่ามันก็ตายเนาะ มันบ่มีดอก มีแต่คิดเอา นั่นแหละ จั่งว่าแต่ละคนนั่นน่ะ ภาษาเบื้องต้นหนึ่งเด้นี่นะ สักกายทิฏฐิ ตัดตาย ตัดตายนี่แหม รูปร่างตัวตนของเฮาเองนี่ มันบ่เป็นของเฮาดอกแหละ เป็นแค่ของเครื่องใช้ มันเหลือแต่ตัวจิตตัวเดียว ตัวถ้ามันตัดตัวนี้ได้แล้ว เบื้องต้นได้แล้ว มันว่าง มันว่างคือมันเข้าใจ มันบ่สงสัย มันคลายออกไปเบิด บ่ได้สงสัยเรื่องตายเลยแหม เฮ้ย แต่สิเว้านั่น มันบ่มีเด้ ความย้านจักหน่อยนี่ บ่มี แหละ เบื้องต้นเด้อ ไปหม่องใดมันก็สิคิดว่าผู้นั้นผู้นี้สิมาฆ่าคือเก่านั่นแหละ เข้าไปในป่าก็ย้านงูกัดงูฆ่า ย้านเสือกัด ย้านช้างเหยียบ โอ้ย เฮาลองมาเบิดแล้วล่ะ อันนั้นน่ะ บ่เห็นว่ามันสิเหยียบเด้ล่ะ เพียงแต่ว่าเว้าซื่อๆ เสือมื้อนั้นก็เห็น ย่างใส่เลย ย่างใส่ด้วยความว่าง เข้าใจบ่ ก็ซื่อๆเด้อ คือหมาคือแมวนี่เด้ล่ะ คือแมวส่ำแหม เอามาถูนำ มันใหญ่เด้ มันเพียงแอวพี้เด้ ถูตูดไปตูดมา คือแมวเล่นขาคนนี่แหม พุ้นเด้ จั่งซั้นแล้ว ช้างนี่ ฮู้จักว่านี่คือทางมันมานี่ อยู่ตรงทางมันมาเลย โพบข่า โพบข่า ฮ้องแป้นแป้นมาเรื่อย ก็บ่เห็นว่ามันสิเฮ็ดหยัง ก็นั่งขะหม้ออยู่คือเก่าอยู่ จั่งซั้นแหละ หลายอย่าง ที่เฮาไปทดลองเบิ่งแล้วนะ มันว่างขนาดนั้นแล้ว เพียงแต่ว่าบ่ทันปาก บ่ทันเว้าให้ฟังซื่อเด้ แนวนี้ อันแนวลึกๆลับๆ โอ้ย ยังบ่หัวซาเลย รู้จักคำว่าบ่หัวซาบ่ บ่ดึงเข้ามาคิดเลย พวกผีสางนางไม้เทวดาทั้งหลาย เยอะ เป็นธรรมดา ล้วนแล้วแต่เป็นหมู่ เป็นพวก เป็นเพื่อน เป็นดุจดังแขนขาอวัยวะเดียวกันกับเฮาซ้ำ มีแต่ความเหลือตน มีแต่ความสงสาร ยามใดสูสิเห็นคือกูเห็นพุ้นแหล้ว มันไห้ใส่เขาก็มีเด้ หังบ่แม่นเสียใจหรือหยังเด้ มันสะเทือนเข้ามาแล้วมันเป็นเอาเอง ยามใดสูสิเห็นแบบนี้ สูคือมาติดอยู่พอส่ำนี้พุ้นแหล้ว บ่ได้ว่าสิตาย บ่ว่าสิเขามาฆ่าเด้ บ่ว่างู บ่ว่าผี บ่ว่านาคล่ะ มีเบิดนั่นแหละ หลายอย่างอยู่ที่บ่ปาก มันสิเวอร์ เดี๋ยวเขาสิว่าเวอร์ นั่นแหละ ภาวนา วิปัสสนา สมถะก็คือเฮ็ดจิตให้ตั้งมั่นซะก่อน วิปัสสนาคือการคิดพิจารณารอบคอบ จนลงใจ หายคลายสงสัยในความเกิดและความตาย เหลือตั้งแต่ตัวจับจิต จับความคิดนี่หนึ่งเด้ เหลือแต่ตัวนี้เด้ ในความเกิดดับมันสิไว มันสิช้าขนาดใด จั่งแหละจึงบอกว่า บ่หาแต่ไปเข้าล้ำลึกอิหยังดอก เพียงปฐมฌานเบื้องต้น รู้ลมเข้าออก มีอาการปีติยืนยันไว้ นี่ จิตหนึ่ง มันตั้งมั่น มันตั้งมั่นดีแล้ว เวลามันไปคิดถึงผู้อื่นปั๊บ เนี่ย ตัวนี้ออก ความรู้สึกตัวออกปั๊บ ดึงขึ้นมาปั๊บ เข้าลมหายใจวับโลด นี่ มันสิยังอยู่แต่ความเร็วตัวนี้หนึ่งเด้บาดนี้ อันพวกนั้นบ่มีปัญหาแล้วนะ นี่แหละ เหลือแต่การจับความคิดนี่เด้ ทุกอย่างเกิดจากจิต ความเวียนว่ายตายเกิดทั้งหลายก็จิตนั่นแหละ พาเวียนว่ายตายเกิด ความบ่เกิดก็ต้องหยุดความคิด หยุดจิตให้มันได้ จะไปคิด เฮ็ดจั่งใดสิทันเท่านั้นแหละ แต่มันทันแล้วมันก็ว่างๆ โล่งๆ หรือว่าจิตก็บ่แม่นบ่มี มีแต่รู้อย่างใดอย่างหนึ่ง ก็รู้แบบว่างๆ แหละ รู้อยู่ว่ามันคิด รู้อยู่ว่ามันไป รู้ว่ามันอันนั้นนี่ รู้อยู่ เห็นอยู่ ได้ยินอยู่นี่แหม แต่ว่าบ่นำสิ่งทั้งหลายที่รู้ ที่ได้ยินได้เห็นมาแหม มานำพิจารณาแหม มันก็ว่างตั๊ว มันบ่มีอารมณ์แล้วมันก็ว่างหั้นตั๊ว อารมณ์พอใจกับบ่พอใจ ว่าง ว่างฮอดความรู้สึกอันเป็นอุเบกขาเวทนา ก็อยู่ในฌานที่หนึ่งที่สองนั่นแหละ ที่หนึ่งที่สองที่สามหมู่นี้แหละ จะโตความพิจารณารอบคอบของเจ้าวิปัสสนานี่แหม ก็นึกเอาแหละซะก่อน จักว่าก็นึกนั่นแหละ นึกดีๆ นั่นแหละ แต่นึกจนว่ามันลงโตลงใจเลยแหม นึกจนว่าเบิด ยอมรับนะ คือยอมรับว่าตาย ยอมรับว่าทุกข์แน่ เกิดเป็นหยังทุกข์ทั้งนั้นนี่แหม นี่แหละ ให้พิจารณาไปจั่งซี้ แล้วก็เหลือแต่ว่าเฮ็ดจั่งใดสิควบคุมความคิดได้เท่านั้นตั๊ว นั่นแหละ ถ้าสังเกตจิตแล้วได้ทุกอย่างนั่นแหละ เป็นจั่งซั้น ก็สิเห็นอีก เห็นความคิดเจ้าของเด้ เห็นกว่านั้นอีก เห็นหลายๆ อย่างนั่นแหละ แต่ว่าบ่นำเข้ามาคิดปรุงแต่งต่อ เบื้องต้นหนึ่งเด้นั่นน่ะ อรหันต์เป็นจั่งใดเดี๋ยวนี้เนาะ คือมีแต่อยากได้อยากเป็น แต่ไผก็ดี จั่งซั้นแหละ แล้วพยายามอยู่กับปัจจุบัน อีกอย่างหนึ่งหมู่ภิกษุทั้งหลายนะ สมมุติว่าเข้าพรรษานี่ ไปตั้งความคิดไว้เด้อ ออกพรรษาแล้วกูสิไปพุ้น รู้จักบ่ กูสิไปพุ้น กูสิไปแบบนั้น กูสิไปแบบนี้ แล้วก็ลืมไปแล้ว แต่ว่าในระหว่างท่ามกลางอยู่นี่ เสือกตายก่อน อย่าลืมเด้ จิตตั้งไว้ผิดไปเลยเด้ ไปตามนั้น เฮาดึงเอาความหมายตัวอย่างของแม่กั้ง ภาวนาดี ฮู้เห็นสวรรค์นรก ฮู้จักทางไปละนิพพานไปแบบนี้ แต่ว่าห่วงอยู่อย่างหนึ่ง คือหลาน นั่น เฮาไปจับตัวนี้เข้ามาเป็นครูสอนเฮาเอง เห็นบ่ ห่วงอยู่แต่หลาน ถ้าหลานมันได้ผัวแล้วคือสิสบายพะนะ นี่เห็นบ่ล่ะ นี่ตัวหลวงปู่มั่นมา ภาวนาเป็นแนวใด เว้าภาวนาให้ฟังจั่งซั้นจั่งซี้ ก็ถืกเบิดนั่นแหละ แม่นบ่ว่าบ่มีจุดมีต่อมหม่องห่วงไว้ แม่นบ่ ไปพิจารณาใหม่ไป นั่น ไปนั่งภาวนา จิตสงบแล้ว สงบละเอียดเข้า ละเอียดเข้า มันเป็นสายใยทางหัวใจเจ้าของ พุ้นไปเข้าในท้องหลาน ธรรมดาบ่ พอตาไปเห็นแล้ว โอ้ย ข้านี่เอง ตัดปั๊บทันทีเลย หดสั้น วุบ เข้ามาหม่องเก่าเลย อยู่นิ่งอย่างว่างบัดนี้ คนเฒ่า 90 กว่าปี ย่างถึงวัดเลย ธรรมดาบ่ นั่นแหละ มันตื่นแล้ว มันตื่นแล้ว มันรู้แล้ว มันเบิกบานแล้ว มันบันเทิงแล้ว ก็ไปเว้าให้ฟังใหม่ เป็นอะไรล่ะ เห็นบ่ล่ะ เห็นแล้วบ่ล่ะ นั่นน่ะ โอ้ย เทิงไห้เทิงฮ้อง ท่านพ่อ ท่านพ่อ ธรรมดา จั่งซั้นแล้ว นี่เป็นคติอันหนึ่งเด้อ เฮาไปคิดไว้แล้ว เฮาลืมไปแล้ว ถือว่าไปตายก่อน ระหว่างในท่ามกลาง ที่บ่ทันไป ไปพุ้นน่ะบาดนี้ เลยจิตที่ไปตั้งไว้ผิด หรือที่ไปตั้งไว้มีจุดหมายอันใดอันหนึ่งแล้ว ระวังดีๆ มื้อนี้ก็เลย เลยบ่เข้าใจคำว่าปัจจุบัน จริงๆ เฮาไปวางไว้แล้ว แต่ว่าลืมไปแล้วก็ตาม มันไปหั่นแหละ คือเรื่องเณรน้อยกับเอื้อยเพิ่นนั่นแหละ มันก็เรื่องของปู่มั่นนั่นแหละ เณรน้อยกับเอื้อยเพิ่น ดีใจได้สร้างวัดสร้างวา หาหงหาหิน หาอิฐหาปูนหาทรายมาสร้างไป ตั้งไว้อยากให้มันแล้ว เห็นบ่ ตายก่อน เลยไปเป็นผีเปรต ผีหยังเฝ้าอยู่หั่นแหละ เบิ่งดูนี่ธรรมดาบ่ ความกังวล ไปเฝ้าวัดนั่นล่ะไว้ เพิ่นเลยไปโปรดเอา สร้างคือสร้าง แล้วหรือบ่แล้วจะไปตั้งความหวังนี่แหม คำว่าความหวังแหม นั่นแหละ คำว่าความหวัง อุปาทาน หรือตัณหาและอุปาทาน อยากให้มันเป็นดังนี้ อุปาทานน่ะ อุปาทานแปลว่าอยากให้มันสำเร็จแบบนี้ เป็นจั่งซั้น เลยบ่ฮู้จักคำว่าปัจจุบัน นั่นละ ละเลิกออกเบิดเลย ผู้ใดเคยตั้งจิตไว้ว่า จะเฮ็ดแบบนั้น จะไปแบบนี้ เลิกออก คิดนึกอยู่ในใจเจ้าของล่ะ หากเคยตั้งจิตผิดเอาไว้แล้ว ว่าสิไปประกอบการสิ่งใดสิ่งหนึ่ง ณ สถานที่แห่งใดแห่งหนึ่ง ขอเลิก กลับมาอยู่ในปัจจุบันตั๊ว นั่นแหละ แม่นมันลืมไปแล้ว มันก็ไปหม่องสุดท้ายที่มันตั้งไว้เด้ หรือสิเปรียบเทียบอีกอย่างหนึ่ง สมมุติว่าคือนางวิสาขานี่ นางวิสาขา นางเขมา หรือนางหยังหลายๆ นางนั่นแหละ ตั้งไว้ว่าสิไปตลอดกาล สิเป็นผู้ติดตามพระศรีอริยเมตไตร ที่จริงถ้าฟังธรรมพระพุทธเจ้าโคดมเฮานี่ ก็บรรลุอรหันต์ได้แล้ว แต่ว่ามันคาตัวนั้น เข้าใจบ่นี่ นั่นแหละ อนาคตไปตั้งไว้จั่งซั้น มันเลยคาตัวนั้น มันเลยมาเป็นปัจจุบันนี่ เห็นบ่ นี่แหละ อันหนึ่งเอามาเทียบให้ฟัง เทียบเอาเด้อ มันคา อชาตศัตรู ถ้าบ่ฆ่าพ่อ บรรลุอรหันต์ได้ มันคา นี่ เป็นแบบนั้น มันข้อง มันคาไว้แล้ว อันนี้เว้าอีก บัดนี้พวกเฮานี่ เรื่องละเอียดอยู่เด้อ เรื่องไปตั้งความคิดไว้ ออกพรรษาแล้วสิไปแบบนั้น สิไปแบบนี้ สิไปจั่งซั้น สิไปจั่งซี้ เดี๋ยวมันตายในระหว่างพรรษา จิตสิไปติดอยู่หม่องคิดไว้สิไปเด้อ คิดไว้หม่องตั้งไว้ว่าสิไป ละเอียดอยู่เด้อ อันนี้เด้อ วางแผนไว้ว่าสิไปจั่งซั้นจั่งซี้ เฮาก็เคยวางแผนคือกัน แต่ว่าสิ่งใดสิ่งหนึ่งที่ตั้งไว้ เกิดขึ้นก็มี ไม่เกิดขึ้นก็มี เลยเข้าใจ นั่นแหละ บ่ได้ว่าสิอยู่จั่งซี้เด้ แค่ว่ามาพักอยู่นำเพิ่นจักหน่อยหนึ่ง ตั้งไว้แล้วพุ้น วางไว้แล้ว หม่องเคยไปเด้นั่นน่ะ ที่วางไว้ ตั้งไว้นั่น บ่แม่นหม่องบ่เคยไปเด้ มันสิจับริมโขงไปแบบนี้ แบบนี้ ขึ้นไปทางภาคเหนือ เข้าไปหาพม่า เลยไปอินโดงอินเดีย กลับโค้งขึ้นมาทางทิเบต ทางภูฏาน ทางจีน ไหลลงมาว่าเวียดนาม เข้ามาเมืองลาว แล้วสิลัดเข้าทางภูเขาควาย คิดไว้แล้วเด้ ทางเคยไปเบิดเด้นั่นก็เลย บัดนี้มันพลิกตาลปัตร มันมีธรรมตัวเองล่ะ ผุดขึ้นมาเอาเอง สิ่งใดสิ่งหนึ่งที่เฮาตั้งเอาไว้ เกิดขึ้นก็มี บ่เกิดขึ้นก็มี ท่านควรรู้ในปัจจุบัน มึงนี่มันธรรมดาว่ะ ควรรู้ในปัจจุบัน อ๋อ ละความเห็นทั้งเบิดเลย ละความอุปาทานในความอยากไปอย่างนั้นนั้นนี่ ละเลย เลยอยู่ในปัจจุบัน คือการสร้างวัดหม่องหั่นนี่ก็สร้าง แล้วบ่แล้วก็สร้างเด้ เข้าใจบ่ล่ะ บ่ได้ไปมีความหวังไว้ว่าสิแล้วหรือบ่แล้ว จักว่าล่ะ บ่ได้มีการคาดคะเนเอาไว้เลย นี่แหละคำว่าปัจจุบัน บ่ไปตั้งกองการไว้ทางหน้า บ่หยังล่ะ ก็อยู่จั่งซี้ เหตุการณ์ที่มันมาเกิดขึ้นในปัจจุบัน มีนั่นมีนี่ก็ใช้ในปัจจุบัน บ่ได้ไปวางไว้ว่าสิใช้ในมื้ออื่นมื้อฮือเด้ ใช้ในปัจจุบันเลย เหตุการณ์เกิดขึ้นพลิกผันไปในปัจจุบันเลย นั่นแหละจั่งว่าเฮาบ่ได้วางหยังไว้เลย ฟังให้มันดี ฟังมันเข้าใจเด้อ ต้นแรกก็คือนัก ที่ว่าถ้าปรารถนาพระนิพพานนั่นน่ะ แต่มันตั้งไว้สุดพระนิพพาน แต่ว่าอย่ามาย้านตายในระหว่างท่ามกลาง มันสิไปนิพพานได้จั่งใด มันจะไปป่าหิมพานต์ติ จักสิไปเกิดเป็นแมงมุมหรือจักสิหยังแล้ว นั่นแหละ ในระหว่างท่ามกลาง นั่นแหละเพิ่นจึงบอกว่า คำว่าอธิษฐานบารมี ตั้งใจมุ่งมั่นสู่จุดหมายที่ปรารถนา ชาตินี้จักเป็นชาติสุดท้ายของกู กูต้องเอานิพพานให้ได้ แล้วก็ลืมมันซะ แล้วก็อยู่ในปัจจุบันไปเรื่อย ไปเรื่อย ไปเรื่อย บาดมันสิตายมันต้องไปดอก แต่ว่าบ่ได้เฮ็ดผิดแนวอื่นเด้ล่ะ เข้าใจบ่ล่ะ เหมือนกันกับคนตั้งไว้บัดนี้ ปรารถนาอยู่พระนิพพาน แต่ว่าเจ้าปรารถนายอดสุดเอาไว้เนาะ แต่ว่าเจ้าคิดว่าเจ้าสิเฮ็ดอันนี้ซะก่อนนี่แหม ในระหว่างท่ามกลาง ระหว่าง เลยเป็นการขวางทางไว้นี่แหม เข้าใจบ่นี่ พุ้น 10 กิโลคือจุดหมาย แต่ว่าใน 5 กิโลพวกเจ้าต๊อกต๊อกแต๊กแต๊กนี่ มันมาค้างหม่องนี้ก่อนเด้ จักว่าต๊อกต๊อกแต๊กแต๊ก มันมาค้างอยู่ในระหว่างที่พวกเจ้าไปเอาใจไปข้องไปคาไปคุ้นไปมัวกับมันนี่เด้ เพราะว่ามันบ่อยู่ในปัจจุบัน ถ้าอยู่ในปัจจุบันได้แล้ว มันก็ไปของมันเองดอก จักว่าปัจจุบัน ปัจจุบันคือบ่คิดนึกถึงว่าสิเฮ็ดนั่นเฮ็ดนี่ สำเร็จหรือบ่สำเร็จก็ซ่าง ตั้งหวังไว้อิหยังไว้นี่ บ่ได้ตั้งหวังเด้ ได้ก็ซ่าง บ่ได้ก็ตาม สำเร็จก็ซ่าง บ่สำเร็จก็ซ่าง เรื่องการก่อสร้างวัตถุสิ่งของนี่นะ เรื่องเฮ็ดนั่นเฮ็ดนี่ ไปหั่นไปนี่จั่งซี้ บ่ได้ตั้งเด้ แล้วแต่เหตุการณ์เลย เอาปัจจุบันเข้าว่า เนี่ย แล้วนำไปคิดเบิ่ง ภาษาเบื้องต้นยังบ่พ้นอยู่ มันจั่งใดมันสิไประหว่างที่สุดได้เนาะ นี่ มันต้องข้ามความตาย ว่าซั่นเพิ่นสิว่าอยู่ฟากตาย มันต้องเลยตาย มันต้องเอาตายเข้าว่าบ่ เนาะ สักกายทิฏฐิ การถือว่าจะรูปร่างของตนเป็นของตนนี่แหม มันเป็นข้อนี้หนึ่งเด้ นั่นแหละ เดี๋ยวนำไปพิจารณาเบิ่ง อ่ะ พอ พากันรักษาสติเจ้าของให้ดีๆ เด้อ คือพวกเฮาที่บ่มีหน้าที่นี่ บ่ได้มาถวายอาหารถาดพาข้าวมื้อนี้ บ่ได้เลี้ยงพาข้าว บ่ได้หยัง ต่างคนต่างเอาสติไว้กับลมหายใจเจ้าของ ก้มหน้าตุสุอยู่โลด เบิ่งเจ้าของอยู่หั่นแหละ บ่แม่นแงกเบิ่งผู้นั้น แงกเบิ่งผู้นี้เด้ บ่แม่นเลิกลัก เลิกลัก เหลียวเบิ่งอันนั้น เหลียวเบิ่งอันนี้ และเป็นการฝึกตัวเอง รักษาสติ บ่ให้ถามเบิ่งว่าผู้ใดนอนั่น ผู้ใดนอนี่ ผู้นั้นมาแต่ทางใด ผู้นี้มาทางใด คือมันคิดออกทางนอกเบิดล่ะนั่น มันบ่ได้รักษาตัวเองนะ แล้วจั่งว่าถ้าเฮาบ่มีหน้าที่ในนี้ บ่ได้ถวายพาข้าว บ่ได้เลี้ยงพาข้าวจั่งซี้ พยายามอยู่กับลมหายใจเจ้าของให้ดี ม่วน บาดนี้ม่วนภิกษุสามเณรเฮาคือกัน เบิดมื้อเบิดเว็นนี่เฮ็ดหยังนะ เบิดมื้อเบิดเว็นเฮ็ดหยัง ส่วนหลวงพ่อนี่อยู่ ถ้าบ่เว้ากับคน ก็อ่านหนังสือ ฟังธรรมะ ถ้ามันอยู่ซื่อๆ จั่งซี้ มันอยู่บ่เป็น ที่จริงมันอยู่บ่เป็นดอก ถ้าบ่เว้ากับคน แขกที่ไปที่มาปุ๊บนี่ก็ ขนาดเว้ากับคนมันก็ยังว่างๆ ว่างๆ ของมันเด้ ความคิดนั่นใช้เป็นธรรมดา เวลาคุยกับผู้นั้นคุยกับผู้นี้ แต่ว่าบ่ไหลไปตามความคิด เว้าเฉพาะประสบกันนี่ ประสบเหตุกันนี่นะ ผู้นี้ถามเฮาตอบ ผู้นี้ถามเฮาตอบ ส่ำนี้หนึ่งเด้ บ่ต่อเด้ มันว่าง มันต้องเป็นแบบนั้นนะ สำหรับหมู่อันภิกษุสามเณรเฮานี่เฮ็ดหยัง คุยกันบ่ หรือคุยเรื่องใด ถ้าคุยธรรมะบ่เป็นหยัง สนทนาธรรมตามกาลเป็นมงคลอันสูงสุด บ่เป็นหยัง ถ้าคุยเรื่องโลกๆ บ้านๆ คือชาวบ้านนั่นแหละ เวลาคุยเรื่องโลกๆ บ้านๆ ความคิดมันก็ไปหานำญาติ หานำหมู่พวก หานำเงิน หานำรวย คุยเรื่องบ้านๆ หานำเศรษฐกิจ จั่งว่าให้เฮาเร่งตัวเองโลด ถ้าเข้าไปในห้องปั๊บนี่อยู่นั่น อ่านหนังสือโลด นั่นแหละการปฏิบัติธรรมก็ได้ อ่านหนังสือ แล้วก็อ่านหนังสือนี่เน้นย้ำให้เด้อ ทรงฌานอ่านเด้อ แบบต้องอยู่ในระดับขั้นสองให้ได้ คืออาการปีติเกิด จิตนั่นอยู่ในคำอ่านหนังสือนั่นแหละ เนี่ย ความคิดเฮาอยู่ในตัวอ่านหนังสือ อ่านไป ตัวนี้ก็ขึ้นอยู่เป็นปกติ ให้มันได้ปกติแบบนั้น เฮ็ดอยู่จั่งซั้นแหละ แล้วก็ต้องจับจุดอุณาโลมหรือทรงฌานให้ได้ตลอด จึงบอกว่าอันเบิดมื้อเบิดเว็นเฮาเฮ็ดหยัง เฮ็ดหยังอยู่ นะ จั่งว่าเพิ่นว่าจั่งเฮา เวลาเฮาไปบิณฑบาตก็คือกัน อย่างน้อยต้องได้สอง จักว่าล่ะ ลมหายใจบ่จับ แต่ว่าอยู่สายตาเฮาอยู่ปัจจุบัน สายตาเฮาอยู่นำทาง ความคิดเฮาบ่คิดหาบุคคลสัตว์สิ่งของ สายตานี่อยู่กับทาง คนใส่บาตรก็เล็งเข้าไปในบาตรเฮาเองนี่แหละ นี่เบิ่งนี่ อย่าแลบ อย่าแม่นสายตาไป อย่าเหลือบออกไปหาเบิ่งผู้นั้นผู้นี้ นี่เบิ่ง เนี่ย นี่รักษาสติ จักว่า บ่ให้มันไปคิดถึงสิ่งอื่น เวลาเขามาทานมา เวลาเขาอธิษฐาน ส่งบุญอุทิศบุญจั่งซี้ อย่ามันมาตกค้างในเจ้าของเด้ เจ้าของกำลังขุ่นมัว กำลังหม่นหมอง กังวลอยู่น่ะ มันค้างเจ้าของเด้อ เป็นหนี้ นั่นแหละ พุทธเจ้าเพิ่นก็บอกไว้อยู่เด้อ อย่างน้อยๆ เฮาก็ต้องเป็น คือมีความพยายามที่จะปฏิบัติให้ถึงซึ่งพระนิพพานยิ่งอยู่ นี่ แล้วก็เป็นผู้ทรงฌานอยู่ การทรงฌานน่ะคือการข่มนิวรณ์ทั้งห้าได้แล้วล่ะ แม้นว่าแค่ปฐมฌานหรือทุติยฌานก็ซ่าง มันข่มไว้แล้ว มันสิบ่ค้างนำเฮา มันสิไหลไปเลย ถ้ามันเขาอุทิศบุญก็ดี นั่นแหละ จั่งว่าให้พยายาม อย่าฉันสบาตร อย่าไปอันที่เพิ่นว่า อย่าฉันบิณฑบาตของชาวแว่นแคว้น ชาวบ้าน ด้วยความเป็นหนี้ บ่เป็นหนี้ก็แล้วกัน ถ้าเฮาเฮ็ดจั่งซี้ได้ จักบ่ มันบ่ได้มีกิเลสเพียงดำเนินที่นั่นน่ะ มันเรียบไปเบิด ข้ามนิวรณ์ตัวเดียวมันก็พ้นไปแล้วเด้ อันตัวนั้นน่ะ กามฉันทะตัวเดียวนี่กินเรียบแล้ว ถีนมิทธะบ่มีดอก วิจิกิจฉาก็บ่มี ปฏิฆะก็บ่มี เนี่ย นั่นแหละ สิลังเลสงสัยนั่นนั่นนี่นี่ มันก็บ่มี เพราะว่าเฮาทรงอยู่นี่ เลยเอิ้นว่าเอกัคคตาจิต เอกัคคตารมณ์ เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง คืออุเบกขา ถึงแม้นว่ามันสิเป็นอุเบกขาเวทนาก็ช่าง มันบ่ซ้ายบ่ขวา มันบ่เหนี่ยวบ่รั้งดึงสิ่งใด เวลาเขาเจ้าใส่บาตร เขาเจ้าอุทิศบุญหาผู้นั้นผู้นั้น มันไปเลยเด้ มันบ่ได้ค้างนำเฮาเด้ นั่นแหละ มันเป็นจั่งซั้น บอกว่าจะไปกินอาหารของชาวบ้านด้วยความเป็นหนี้ สั่งสมไว้ในตัวเองนั่นแหละ การที่เฮาอยู่กับลมหายใจ การที่เฮาทรงฌาน มันเฮ็ดให้ลืม รู้จักบ่ล่ะ ลืมอดีต ลืมสัญญา ลืมความทรงจำเก่าๆ ได้ ลืมกับละคืออันเดียวกันเด้อ ถ้ามันบ่คิดถึงแล้วมันก็เป็นอันว่าละ นั่นแหละ ฝึกตัวเองอยู่จั่งซี้ตลอดเด้ เข้ามาอยู่ผู้เดียว อ่านหนังสือธรรมะมั่ง ฟังธรรมะมั่ง ฟังเบิดทุกอันเด้ อันนี้ ผู้ใดเทศน์แสดงธรรมะก็ฟังไปนำ จนหลับไปก็มี จิตมันนั่งฟังเอาเองดอก มันนั่งฟังเอาเองของมันเองดอก เป็นปกติแล้ว แหละ อ่านเพื่อหยัง ในความ เฮาก็อ่านมาเท่าใดรอบแล้วล่ะ แต่ในความทรงจำ เวลาเอามาบอกมากล่าวบอกสอน เฮาก็ต้องอ้างอิงหลักฐานพยาน อ้างอิงหลักฐานพยานด้วยพระไตรปิฎกจั่งซี้ บ่แม่นเว้าลอยๆ เด้ บ่เคยเว้าเล่น เล่นๆ เว้าเล่นๆ เว้าลอยๆ บ่มีจักเทื่อเด้ ยก สมัยนั้นเพิ่นประทับอยู่หั่น ประทับอยู่นี่ มีผู้นั้นมีผู้นี้ บทนั้นเทศน์กับผู้นั้นผู้นั้นไปหั่นเด้ มันจื่อชื่อเพิ่นบ่ได้ มันหลาย ก็เลยต้องอ่านไปนำ โอ้ พระอันนี้ชื่อว่าจั่งซี้ บางทีเฮาเทศน์ พระวักกะริ กับพระกิมพิระจั่งซี้ สับสนชื่อกันก็มี นั่นแหละ เลยต้องอ่าน นั่นแหละ เลยต้องอ่าน ชื่อเพิ่นคือกันก็มี เพื่อความทรงจำเจ้าของ เพื่อความบ่ผิด เทศน์ผิดนี่บ่แม่นของธรรมดาเด้อ มันสิได้กลับไปแก้ใหม่เด้ แสดงธรรมผิดนั่นน่ะ ฉะนั้นเฮาต้องการความแม่นยำนะ บ่ผิดบ่พลาด แต่ว่าหมู่ภิกษุสามเณรเฮ็ดหยังอยู่ มันบ่ได้มีกิจการงานดอกเด้ นานๆ เฮาจึงมีทีหนึ่งดอก อันรวมกัน มันบ่แล้ว นานๆ จึงมีทีหนึ่ง เร่งตัวเองโลด อยู่ในตัวเองนั่นแหละ มันก็เฮ็ดให้ลืมเรื่องราวเก่าๆ ในอดีตเจ้าของเอง ลืมกับละอันเดียวกันนั่นแหละ ถ้าไม่เห็นต่อหน้าในปัจจุบันปุ๊บ มันก็จั่งพ้อว่า อ๋อ ผู้นั้น ผู้นี้ เนี่ย แล้วก็คุยกัน มีธุระปะปังหยังก็คุยกัน คุยแล้วก็แล้วไป กลับเข้าลมปั๊บโลด เพราะว่าคนมาเนี่ย เฮาลืมเบิด ผู้นั้นผู้นี้ลืมเบิด นะ ตอนที่เฮาอยู่กับลม อยู่ในทรงฌานของเฮาเอง ลืมเบิดล่ะ ถ้าเขามาปุ๊บนี่ จั่งฮู้จักว่า อ๋อ ผู้นั้น ชื่อว่าจั่งซั้นจั่งซี้ ฮู้จัก แล้วก็คุยกันไปซื่อๆ เพราะถ้าเขาหนีปั๊บ เฮาก็เข้าลมเฮา จั่งซี้นะ นี่ยกตัวอย่างว่าเฮ็ดแบบนี้ คนมาทางใดก็ซ่าง มันจำเขาก็บ่ได้ เห็นบ่ นี่วิธีฝึกหัด เป็นจั่งซั้น แต่ถ้ามาเห็นหน้าในปัจจุบันปุ๊บ อ๋อ ผู้นี้ อีนี่ บักนี่ เนี่ย ผู้นั้นผู้นี้ ลุงป้าอาผู้นั้นผู้นี้ เนี่ย ตอนเขาไปแล้วก็หายเงียบ ลืมเลย เข้าใจบ่นี่ นั่นแหละ อันใดที่เฮาบ่ไปคิดถึงหั่นน่ะ สิเอาทุกข์มาจากไส สิเอาความปรุงแต่งมาจากไส ลองคิดถึงบ้านเดี๋ยวนี้แม้ไผก็ดี โอ้ย อันนั้น โอ้ย อันนี้ทันทีขึ้นมาแล้วแหละ นั่นแหละ แต่คิดถึงปั๊บ ดึงขึ้นมาปั๊บ มันไคอยู่ บางอย่างบ่คิดถึงมันผุดขึ้นมาเองก็มี แต่ว่าบ่ปรุงแต่งต่อ สำหรับคนที่ฝึกหัดจนชินดีแล้ว แม่นผุดบ่ผุดก็ซ่าง มันก็แค่เห็นแค่รู้ซื่อๆ เด้ อิหยังก็ดี แล้ววิธีฝึกตัวเองเด้อ หมู่พระสงฆ์สามเณรมื้อนี้ อยู่ในท่องจำหนังสือนั่นแหละ สวดอันนั้นอันนี้ได้หรือยัง มันสิได้ใช้อยู่เด้ นั่นแหละ สวดบทนั้นบทนี้ทันใดไว้ก็ทรงจำอยู่หั่นน่ะ การกระทำบ่อยๆ ทำให้มาก ทำให้ชิน เอิ้นว่าฌานคือกันนั่นแหละ นึกถึงบทนั้น นึกถึงบทนี้ จนเกิดความเคยชิน เลยเอิ้นว่าเพ่งอยู่ในอารมณ์เดียว อารมณ์นี้คืออารมณ์อันเป็นกุศล นั่นแหละ อ่านหนังสือไปมั่ง ท่องจำบทนั้นบทนี้ มันลืม ท่องจำ เฮาสวดซุมื้อ เฮายังลืมเนาะ หาลางมื้อก็ยังเอาหนังสือมาเปิดเบิ่ง มันลืม นั่นแหละ อันนี้ บัดนี้วิธีฝึกการให้ลืมสิ่งต่างๆ น่ะ เอิ้นว่าดับสัญญาก็แม่นเด้อ ละสัญญาอารมณ์ความรู้สึกเก่าๆ ที่มันเคยมี มีความบ่พอใจกับความพอใจกับบุคคลที่เฮามีความเกี่ยวข้อง ที่มีความเกี่ยวข้องในฐานะเป็นพ่อเป็นแม่ เป็นญาติพี่น้องลุงป้าอาอาว ปู่ย่าตายายก็ช่าง นั่นแหละ เฮ็ดให้มันลืมโลด มันก็บ่คิดถึงแล้ว ความกังวลมันก็บ่เกิด เพราะว่าเฮาบ่ได้ไปนึก บ่ได้ไปนึก บ่ได้ไปตรึก บ่ได้ไปตรอง บ่ได้ไปคิดพิจารณาวิจัยวิจารณ์วิเคราะห์ มันก็เฮ็ดให้ลืมไป จิตก็เป็นหนึ่ง เป็นหนึ่ง เป็นหนึ่ง จนเกิดความเคยชินก็ เกิดหยังขึ้นมันบ่คิดถึงไผดอก มันสิคิดถึงลมปั๊บโลด สมมุติว่าสิเกิดอุบัติเหตุ รถแล่นปู๊ดไปนี่ เวลาคับขันจั่งซั้น มันปั๊บเข้าเอาเองของมันดอก สติมันดึงเข้าลมของมันเอง ปั๊บโลด ถ้าตายก็ตายไปเลยโลด ง่ายๆ หนึ่งเด้ บ่ได้ยากเด้ นั่นแหละ มันจั่งบ่ได้ไป ถ้าเฮาคิดถึงผู้ใดก็ช่าง เหมือนกันกับเฮาอยู่กับเขาผู้นั้นเด้อ เนี่ย เฮาไปคิดถึงปั๊บ ในการคิดถึงเป็นจิตเจตนาแล้ว นั่น จิตมีที่ตั้ง ไปตั้งอยู่กับผู้นั้นแล้ว สมมุติว่าหามันตาย มันไปหาผู้นั้นซะก่อน แต่ว่าอารมณ์ต่างหากล่ะ สิเป็นตัวพาไปสู่ภพ พอใจกับไม่พอใจนี่ จั่งว่าพยายามเน้นย้ำ มันเป็นเรื่องที่ทำง่ายๆ ที่พวกเฮาอย่ามองข้าม เข้าใจบ่ อย่ามองข้ามเด้ เรื่องจั่งซี้ พยายามอยู่กับตัวเอง ตัวเองคือลมนั่นแหละ อยู่กับลมหายใจเข้าออก อยู่กับอุณาโลมมั่ง ลมมั่ง ลมมีมั่ง บ่มีมั่ง ช่างมัน แต่ว่าคือตัวมัน ตัวความรู้สึก รู้สึกตัวทั่วพร้อมนี่ ให้มันอยู่ตัวนี้ ย่างไปนี่ จับลมบ่ได้ หรือคนที่ชินแล้วบ่แม่นจับลมบ่ได้ มันก็เป็นปกติของมันเอง จั่งซี้ บัดนี้ สมมุติว่ามันทรงที่สาม บัดนี้ จั่งซี้ จิตเบากายเบา โล่งโปร่งไปเบิด นั่นแหละ หาทุกข์หาหยังบ่ได้ล่ะ เป็นโล่งๆ เป็นโปร่งๆ เบาสบาย จิตเบากายเบา ทำงานก็บ่เหน็ดบ่เหนื่อยเด้ เพราะว่าจิตเฮาบ่ได้ทำงานนำมัน ความคิดของเฮานี่ อารมณ์ของเฮานี่ บ่ได้ไปทำงานนำกาย มันเลยบ่เมื่อย เฮ็ดไป งานนี่เฮ็ดเพื่อเลี้ยงกายเด้ อาชีพหรืองานนี่เฮ็ดเป็นเลี้ยงกาย ส่วนใจเฮาก็ต้องเอาธรรมะ เอาลมหายใจนี่แหละ มาเป็นเครื่องอยู่ เป็นเครื่องเลี้ยงใจ จั่งซี้ มันกายกับใจมันคนละส่วนกันอยู่แล้วแหละ เนี่ย เพิ่นว่าพยายามอยู่กับตัวเอง พวกแม่ชีก็คือกัน เบิ่งนั่นแหละ อย่าไปดีดา ดีดา ดีดบาดอิหยังกับเขา มีเขี้ยวบ่ได้เด้ สิบอกให้ มันยังมีอยู่เด้ อยู่เนี่ย มันบ่ได้เกี่ยวกับร่างกายเฒ่าอายุมากเด้พวกนี้ มันอยู่นำตัวใจพี้เด้ ตัวคิดพี้เด้ เด้อ พยายามอยู่กับตัวเองให้มาก พยายามอย่าไปคิดถึงไผเถาะ แม่นสิห่วงสิฮักเพียงใดก็ช่างเถาะ แม่นกอดกันอยู่ซุมื้อ มันก็ตายคือเก่าหั่นแหละ เนี่ย นั่นแหละ ต้องพยายามลืม วิธีลืมก็บอกแล้วตัว วิธีลืม วิธีลืมก็อยู่ในลมนี่แหละ ลืม ลืมสัญญา ดับสัญญา นั่นแหละ เฮ็ดดูเข้า ดูเข้า คำว่าลืม ลืมให้จนเกิดความเคยชินลักษณะนี้เนี่ย มันบ่ปรุงแต่ง เฮ็ดให้เกิดความรู้สึกในความเป็นห่วงอาลัย ในความเกลียดและความชัง พอใจกับไม่พอใจ ที่ภพมันดับแล้วตอนนั้น จักว่าล่ะ ความจริงมันบ่แม่นว่าลืมแบบคนบ้าเด้ มันบ่แม่นแบบนั้นเด้ คือหมู่ที่เฮาพลัดพรากกันไปแล้วนี่ 10 ปี บ่คิดพ้อมันจักเทื่อเลยนี่ แต่ว่าบัดนี้มากลับมาเห็นกันปั๊บ มันก็คิดพ้อคือเก่าตั๊ว โอ้ บักอันนี้โลดแล้ว ซื่อว่าจั่งซี้โลดแล้ว เนี่ย ในช่วงระหว่าง 10 ปีนี่บ่ได้คิดถึงกันนี่ นี่แหม ช่วงละช่วงลืมแหม พอเข้าใจบ่นี่ เทียบเป็นบ่นี่ นั่นแหละ เฮาบ่เคยคิดถึงมันใน 10 ปีนี่ ลืมไปแล้ว นั่นแหละคือละกับบักนั่นแล้ว ละกับอีนั่นแล้ว ละกับสิ่งนั้นแล้ว ที่เฮาบ่คิดถึงสิ่งใดก็คือละแล้วเด้นั่น นั่นแหละ เลยว่าหาเครื่องอยู่ ตอนนี้ 20 ปีมาพ้อกันอีก มันก็จำได้คือเก่า แต่ว่ามันบ่มีอารมณ์ผูกพัน มันบ่มีอารมณ์ผูกพันอีกแล้ว เกี่ยวข้องในฐานะที่เป็นบุคคลที่เคยรู้จักกัน เกี่ยวข้องในฐานะเป็นลุงป้าน้าอา เกี่ยวข้องในฐานะนั้น เกี่ยวข้องในฐานะเพื่อนฝูงหลานเหลนหล่อน พ่อแม่ปู่ย่าตายายก็ช่าง เกี่ยวข้องในฐานะนั้น แต่มันตัดความอาลัยและผูกพันออก เข้าใจบ่นี่ มันลืม ถ้ามันลืมแล้วมันจะเอาหยังมาทุกข์วะ จักว่าล่ะ ทุกอย่างมันอยู่ในกายเฮานี่ จั่งซั้น เราจึงเน้นย้ำ พยายามสิใช้หลายๆ การสื่อสาร สื่อสารออกทางภาษาพูด ภาษาเขียนนี่ ให้ทุกคนเข้าใจ และให้ทุกคนรู้จักวิถีแนวทางของตัวเองนะ การที่เฮาอยู่กับลมหายใจ อยู่กับอุณาโลม คือทรงฌาน อาการปีติ จั่งซี้ และเป็นวิธีละเบิดนั่นแหละ ลืมหรือดับสัญญา เมื่อดับสัญญาได้แล้ว เวทนามันบ่เกิดในขณะนั้น คิดพ้อบ่ เปรียบเทียบเอาง่ายๆ คือหมู่เฮาผ่านมาแล้ว 10 ปี บ่ จากกันมาแล้ว บ่คิดถึงจักเทื่อ นั่นละเอิ้นว่าดับสัญญา บัดนี้เวทนากับบุคคลคนนั้น หมายถึงพอใจและบ่พอใจ ภพมันก็เกิดบ่ได้กับผู้นั้น เนี่ย เอามาเทียบแบบจ่อๆ ให้เบิ่งนี่นะ มันก็บ่เกิดเลย มันลืมล่ะ เข้าใจบ่ล่ะ มันบ่คิดพ้อจักเม็ดแล้วเด้นั่นน่ะ นั่นแหละ ดับสัญญาก็ดับแบบนั้นแหละ บัดนี้สมมุติว่าแม่นมาพ้อกันก็ซ่าง โอ้ บ่เห็นกัน 10 ปีแล้วเนาะเฮา มันก็แล้วเด้ มันบ่มีอารมณ์ เข้าใจบ่นี่ ก็นั่นแหละ มันบ่แม่นลืมคือคนบ้าเด้ มันคนละอย่างกันอยู่ อันนี้มันมีสติ อันพวกนั้นเขาบ่มีสติ นั่นแหละจั่งว่า คือหมู่ภิกษุสงฆ์สามเณรเฮาไปบิณฑบาต หรืออยู่วัดก็ซ่าง พยายามอยู่กับตนเองให้ได้ อยู่กับหนังสือ เน้นย้ำคนที่อ่าน สวดมนต์ทำวัตรนี่ต้องจับจุดอุณาโลมให้ได้พร้อมเด้ นี่คือเอาอย่างต่ำเด้พวกนี้ หนังสือมันก็อยู่ตรงหน้าอยู่แล้ว มันก็ขึ้นเองของมันเด้อ นี่บอกวิธี เขาบอกวิธีว่ามันก็ขึ้นเองดอก อันโตนี่ นี่เป็นวิธีที่ควบคุมตัวเอง หรืออยู่กับตัวเองนั่นแหละ อย่าไปคิดพุ้นคิดพี้ นั่นแหละ บอกว่ามันสิสั่งสมกำลังของมันเองดอก กำลังหยัง กำลังบารมี บารมีคือกำลังใจ เกิดความกล้าหาญเด็ดเดี่ยว ตัดปล่อยวางได้ตั๊ว ปล่อยวางได้ก็คือลืมได้ บ่คิดบ่นึกบ่ปรุงบ่แต่งในบุคคลที่เคยรัก หรือบุคคลที่เคยเกลียด มันก็ลืมของมันไปเองน่ะ ลืมกับละกันเดียวกันล่ะ ว่าซั่นเอิ้นว่าดับสัญญา สัญญาเวทิตนิโรธคือหยัง บ่แม่นไปนั่งเข้าฌานดอก เด้อ บ่อาจจะบรรลุหยังก็ได้ดอก ถ้าผู้ใดเข้าฌานได้ ฌานสี่หรือฌานแปดนี่ก็ช่างเถอะ มันก็ดับสัญญาเบิดนั่นแหละ เพียงแต่ว่ามันยึดซื่อๆ มันเลยมาเกิดอีก บาดนี้พวกนี้มันเห็นโดยปัญญาเด้ เห็นตามความเป็นจริงแล้วทุกสิ่งเกิดดับ บ่ควรเข้าไปยึดมั่นถือมั่น แม้จิตก็บ่เป็นของตน แม้นสิ่งทั้งหลายทั้งปวงก็บ่ควรเข้าถือเอาเด้ ผู้คนนี้มันเห็นโดยปัญญาเด้ เขาเข้าฌานธรรมดานี่แหละ มันบ่ได้วิเศษอิหยังดอก นั่นแหละ บ่ต้องไปเทียบของผู้นั้นผู้นี้ แต่ของบ่แม่นเขา คือพระกัสสปะ พระมหากัสสปะ เข้าสมาบัติ 7 มื้อ 8 มื้อมั่ง 7 มื้อจั่งซี้ อย่าไปเทียบมาจั่งซั้น แต่ของบ่แม่นเขา หาลางคนเว้าปานว่าเป็นเขาเอาโลด ปานว่าเจ้าของเป็นผู้นั้นเอาเอง นี่ว่า อุ้ย สาอ่านมา จั่งซั้นแหละ นั่นแหละ จั่งว่า นั่นก็คือการส่งจิตออกนอก คือเก่า พยายามอยู่ในลมหายใจเจ้าของเถอะ ลม อุณาโลม โล่ง ว่าง โปร่ง ปัสสัทธิ เบา สบาย อยู่ส่ำนี้ แต่ละมื้อแต่ละเว็น หลับก็หลับเข้าไปในฌานนั่นแหละ หลับก็หลับแบบนั้น เอาจนเป็นจั่งซั้น สังเกตเบิ่งบ่ค่อยฝันดอก บ่ค่อยฝันเด้ คนนอนหลับในการรู้ลมหายใจหรือทรงฌานหลับ ฌานสองมันก็ตัดหลับปั๊บโลดดอก กำหนดหลับก็ยังได้เด้เดี๋ยวนี้ แต่ฝึกไปซะก่อน แต่พวกบ่ทันได้ได้อย่าว่าเด้ เฮาเอาภายใน 5 นาทีก็ได้ 3 นาทีก็ได้เด้ นี่คือฝึก เข้าใจบ่ บ่ทันสิว่าบ่ ฝึกซะก่อน เฮ็ดไป ตะกี้บอกว่าบ่มีผู้ใดกำหนดหลับได้ นั่นคือทั่วไปที่กำลังฝึก แต่ว่าพวกเขาชินชำนาญแล้วน่ะ กำหนดได้เลย เป็นจั่งซั้น และถึงว่าให้พวกเฮาเนี่ยฝึกอยู่กับตัวเอง คำว่าลืมกับคำว่าละอันเดียวกัน คำว่าดับสัญญาก็คือการลืมนั่นแหละ จั่งซั้น ลืมตัวเองเฮ็ดจั่งใด ก็มันบ่ได้หวงร่างกายจัก มันบ่ได้ว่า กูคือจ่อยแท้ กูคือดำแท้ กูสิหาแนวมาบำรุงให้มันขาวกันหน้านี่ นั่นแหละมันลืม จักว่าล่ะ นี่ล่ะละร่างกายก็เลย บ่จะไปหลายมาก เรื่องมากแล้ว สักกายทิฏฐิ นั่นหยัง โอ้ย ว่าไป อยู่กับลมเถาะ มันลืมเอง มันละเองดอก ร่างกายก็เลย คือเขามาถามวิธีพิจารณายังไง อย่างนั้นอย่างนี้ บ่ต้องพิจารณาหยังดอก สูอ่านมาคักแล้ว บ่ต้องรู้อิหยังมากเลย ในคำสอนพระพุทธเจ้า อนิจจัง ทุกขัง อนัตตา นี่ หัวใจธรรมทั้งเบิด มันสิละโลกทั้งเบิด รู้จักบ่ อนิจจัง ทุกขัง อนัตตา แม่นสิเว้าเรื่องใดมาก็ซ่าง ลงอนิจจังทุกขังอนัตตา เหยียบย่างไปในพระไตรลักษณ์นั่น ที่เพิ่นว่าเหยียบย่างไปในพระไตรลักษณ์ แม่นเทศนาอริยสัจสี่ก็ลงไตรลักษณ์คือเก่า เป็นจั่งซั้นล่ะ ผู้ใดยึดผู้นั้นทุกข์แน่ ก็จะจบอยู่หม่องหั้นนั่นแหละ ฮู้ว่าสิ่งทั้งใดทั้งปวงนี่มีความเกิดเป็นธรรมดา ดับเป็นธรรมดานี่แหม เกิดดับนี่แหม ไตรลักษณ์แหม ฮู้ส่ำนี้ก็พอนะ ก็ไปนิพพานเลยคือเก่านั่นล่ะ บ่เห็นว่าเพิ่นสิเรียนหลายเด้ล่ะ อันหมู่พระปัญจวัคคีย์ทั้งห้านั่นก็เลย เทศน์มื้อที่สอง เทศน์เรื่องอนัตตา บรรลุอรหันต์ จั่งซั้นแหล้ว จั่งซั้น พยายามอยู่กับลม อยู่กับอุณาโลม อยู่กับความว่าง อันเกิดจิตเบากายเบา อยู่จักสามอย่าง เป็นจั่งซั้น บอกว่า พากันเฮ็ดหยังอยู่ บัดนี้เราทำอะไรอยู่นี่นะ โดยเฉพาะพวกบ่ได้หาอยู่หากิน พวกภิกษุสามเณรทั้งหลาย เด้อ บ่ต้องไปแล่นหาเงินมาสร้างวัด บ่ต้องไปแล่นหาหยังดอก บ่ต้องไปแล่นหาดอก ภาษากฐินผ้าป่าซื่อๆ มันบ่แม่นจุดหมายเด้นั่นน่ะ นั่นแหละ อยู่สร้างของตัวเองเถอะ ถ้าเจ้าดีแล้วนั่นน่ะ เจ้าสิลี้อยู่ในถ้ำใดเขาก็ไปนำเอาคือเก่านั่นล่ะ พระองค์หนึ่งอยู่ในถ้ำถึง 60 ปี เบิ่งดูน่ะ เทวดาอยากได้บุญ พู้น ไปหาสิงเด็กน้อย บ่ให้ ให้มันไห้ ให้มันฮ้องอยู่ เทวดาอยากได้บุญ พอเทวดาหลายเข้า หลายเข้า หลายเข้ามานี่ ผู้นี้เป็นสิงเด็กน้อย ผู้นั้นไปหาผู้นั้น ผู้นี้ไปหาผู้นี้ ไปสะกิด ไปเข้าฝัน เฮ็ดให้เดือดร้อนกษัตริย์ตัวบ้านเมือง ก็กษัตริย์ก็ซนหาเด้บัดนี้ พู้นอยู่ในถ้ำพู้น พระองค์นั้น ยืนเดินนั่งนอนอยู่ในถ้ำ บ่เงยหน้าเบิ่งอิหยังจักเทื่อ นั่นแหละ เขาเจ้าสำรวม เขาเจ้าสร้างกำลัง เห็นบ่ล่ะ เห็นตั้งแต่ดอกไม้ เวลาดอกไม้มันตกร่วงลงมา เอ้า ดอกอันนี้หล่นนี่ตัวนี้ เท่านั้นนั่นเด้ บ่ได้ฮู้จัก บ่ได้เคยเงยหน้าขึ้นเทิงฟ้าเลยเบิ่งถ้ำ ฝาผนังบ่ มีแต่ย่างก้มกับก้มจั่งซั้นนะ นั่นแหละ ขนาดนั้นให้ทหารมาอาราธนา ก็ยังบ่ยอมออกไปนะ จำเป็นต้องเอาแม่เด็กน้อยนั่นไปขังไว้ มัดนมไว้ บ่ให้เด็กน้อยได้กินข้าว โดยความกรุณาเมตตาของเพิ่นเอง จั่งไปเด้นั่นน่ะ นั่นแหละ เขาอยากได้บุญนำ เขาเลยไปสะกิดญาติๆ ให้มาทำบุญกับหลวงพ่อใหญ่อันนี้ เนี่ย นี่แหละมันเป็นจั่งซั้นแหละ บ่หาแต่ไปประกาศโฆษณาตัวเองว่าสร้างนั่นเฮ็ดนี่ก็ได้เด้อ อยู่เฉพาะตนเถอะ มันมาเองดอก นี่ล่ะที่ว่ามันมาเอง เพิ่นยังอยู่ในถ้ำตลอด 60 ปีพุ้นเด้ หลวงพ่ออัน เวลาอันดอกแคอ่าวหล่นแล้ว ก็ฮู้จักว่าดอกแคอ่าวหล่นแล้ว ดอกแคฝอย ดอกเต็งนก เอ้า หล่นแล้วก็หล่นเท่านี้หนึ่งเด้ บ่ได้ไปเบิ่งแนวอื่นอีกเด้ เขาเจ้าอยู่บิณฑบาตก็ย่างก้มคุกมุกคุกมุกไป แล้วเข้ามา เข้าไปเข้ามาอยู่หั่น ฮอดบ่จักไผ ฮอดบ่เหลียวเบิ่งหน้า มันธรรมดาบ่ ขนาดลี้อยู่ในถ้ำตั้ง 60 ปี สุดท้ายแล้วพระราชาก็เอามาคือเก่า นี่ คนมันมีเมตตาอยู่ในจิตอยู่แล้ว มีกรุณามุทิตาอยู่ในจิตอยู่แล้ว กำลังบุญกำลังบารมีของเจ้ามันมีอยู่แล้ว พวกผีพวกเปรตเทวดาอินทร์พรหมทั้งหลายได้บุญนำ บาดนี้ เขาบ่ทันได้มีของอยู่อาศัย อาหารยาสาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย และเครื่องอำนวยความสะดวกต่างๆ เขาก็เลยไปสะกิดใจ ไปเข้าสิง ไปหยังก็ว่าไป หรือว่าไปเฮ็ดให้เกิดนิมิตต่างๆ อันเกิดขึ้น โดยกลิ่นมั่ง โดยเห็นปรากฏในหางตา หรือปรากฏกายให้เห็นในญาติๆ เขา อยากให้มาทำบุญกับหลวงพ่ออันนี้ บาดเขามาทำบุญกับหลวงพ่ออันนี้แล้ว เขาก็อุทิศบุญ จักบ่ เขาก็อุทิศบุญนี่ถึงญาติของข้าพเจ้ามั่ง ถึงเจ้ากรรมนายเวรมั่งก็ว่าไป นั่นแหละมันสิมาอีกจั่งซั้น ฉะนั้นฝึกหัดดันตนเอง หมกตนเองอยู่ในลมหายใจโลดนะ พวกภิกษุสามเณรนี่เน้นพวกนี้นำ ส่วนพวกคนทำงานก็เอาตามที่มันเป็นไปนั่นแหละ บ่เคร่งบ่เครียด บ่เพ่งบ่เล็งบ่โฟกัส เฮ็ดไปเรื่อยๆ นึกถึงเมื่อไหร่ก็ทำไปเมื่อนั้นนั่นแหละ ว่าเขายังให้เหตุผลว่างาน งานกับลมหายใจมันเป็นหยังสิไปนำกันบ่ได้ ถ้าเข้าใจอะ ถ้าเฮ็ดเป็นแล้วนั่นน่ะ การทำงานกับการปฏิบัติธรรมบ่ทันแยกกันก็ได้ดอก เฮ็ดไปเลย ถ้าเข้าใจดีแล้ว มันบ่ได้อยู่ที่ท่าเว้ย แต่ว่าพวกภิกษุสามเณรมันอยู่ มันบ่เฮ็ดหยังแล้ว ทรงฌานแล้วก็แผ่เมตตาตั๊ว จิตเป็นสุขแล้วในฌาน 1 2 3 แผ่ออก แผ่ออกตั๊ว อุทิศบุญอันเกิดจากการกระทำมาในอดีตจนถึงปัจจุบันก็ได้ ผลแห่งการทานที่เคยมีมาแล้ว อุทิศออก ขอผลทานบุญกุศลกรรมดี อุทิศออก เข้าใจบ่ล่ะ จิตมันเป็นสุขแล้วมันไปคือหยังนี่ บัดนี้ถ้าจิตเป็นสุขอีกอย่างหนึ่งก็อุทิศหรือแผ่เมตตาโดยความปีติปราโมทย์ปัสสัทธิของเจ้าของเอง แผ่ออกไปตั๊ว กำหนดหาที่สุดที่ประมาณไม่ได้ก็ได้ตั๊ว เอาตามกำลังเจ้าของแหละ เอา พอละ ในสมัยที่พุทธเจ้ายังมีชีวิตอยู่ การแสดงปาฏิหาริย์ที่เห็น คือพระปิณโฑล พระปิณโฑลภารทวาชะ พวกบ้านเศรษฐีในกรุงราชคฤห์ดูถูกว่าในโลกนี้บ่มีพระอรหันต์ดอก ถ้าผู้ใดเป็นพระอรหันต์ให้เหาะขึ้นไปเอาบาตรที่เอาไม้ไผ่นั่นต่อกันขึ้นไปสามช่วง แล้วก็ประกาศภายใน 7 มื้อบ่มีผู้ใดเหาะไปเอาบาตรได้ แสดงว่าโลกนี้บ่มีพระอรหันต์ พวกอันเดียรถีย์คู่ทั้งหกนั่นก็อ้างว่าเจ้าของเป็นอรหันต์จั่งซั้นจั่งซี้หลายอย่าง หาวิธีไปเอานั่นแหละ ทำท่าเหาะ ก็ให้อันลูกศิษย์เจ้าของดึงไว้ ดึงไว้ อย่ามาแสดงคุณวิเศษ เพียงแค่ว่าบาตรแค่นี้ ทำท่าก็ขอเขาซื่อๆ เขาก็บ่ให้ อันนี้พระปิณโฑลกำลังพันผ้าอยู่ คลุมผ้าอยู่ ข้างเขาคิชฌกูฏกับพระโมคคัลลา พระปิณโฑลถามว่า อาวุโส ท่านได้ยินบ่ เขากำลังดูถูกประมาทในคุณของศาสนาอย่างใหญ่หลวงว่าบ่มีพระอรหันต์ ได้ยินอยู่ ท่านเป็นผู้เลิศด้วยฤทธิ์ ขอให้ท่านได้ไปแสดงปาฏิหาริย์เพื่อให้เขาเห็นว่าโลกนี้มีพระอรหันต์จริงได้บ่ พระโมคคัลลาบอกบ่ เราบ่ปรารถนา ครับ ถ้าท่านปรารถนาก็จงไปเถอะ พระโมคคัลลาบอกให้ไปนะ ถ้าท่านปรารถนาก็จงไปทำเถอะ นั่นแหละ เพิ่นก็เข้าสู่จตุตถฌาน ถอยลงมาฌานที่สาม ก็อธิษฐานเหยียบก้อนหินเหาะขึ้นไป อ้อมเมืองกรุงราชคฤห์ อ้อม แล้วก็เฮ็ดขี้ดิน ก้อนดินก้อนหินขูลงใส่หลังคาบ้านเศรษฐีผู้นั้น เซินไปเซินมา เฮ็ดคือก้อนขี้หินที่ตกใส่หัวเขา บางคนก็ย้าน เอากระด้งมาบังไว้ อันนี้มาบังไว้ หมอบลงพื้นที่บ้าน พนมมือว่าให้ ขอพระคุณเจ้าลงมา พระคุณเจ้าลงมา ก็ลงมาล่ะ มาก็มาเอาบาตรนั่นแหละ มาเอาบาตรแล้ว นั่นน่ะคือแสดงคุณวิเศษอันเหนือมนุษย์ธรรมดา ซั่น แล้วสุด ต่อมา เมื่อพระโมคคัลลาก็เข้าไปในวัดแล้วล่ะ แต่คุยเรื่องราวให้พระอานนท์ฟังซะก่อน พระอานนท์รู้แล้ว เขาก็เอาอาหารใส่บาตรหยังเรียบร้อยแล้วครับ คนที่มาบ่ทันได้ เพิ่นแสดงฤทธิ์อยู่แต่ตอนเช้า จนเที่ยงจนบ่ายพุ้นเด้ จนเที่ยงจนบ่าย ผู้ใดมาจากไฮ่จากนาบ่ทัน มันก็แสดงให้เบิ่งใหม่ เฮ็ดอยู่พอส่ำนั้น บ่าย 3 ติ กลับเข้าวัดติบัด คนที่บ่ทันได้เห็นการแสดง ที่อยู่บ้านไกลๆ แน่ก็นำมา เสียงอึกทึกครึกโครมมา พระพุทธเจ้าพอดีก็ออกจากที่กลางวัน ออกจากที่กลางวันออกมา พระอานนท์ก็จอบถ่าอยู่แล้ว ถามพระอานนท์ อานนท์ เสียงหยังอึกทึกครึกโครม เขาพากันลงปลาตึกแหกันบ่ บ่เจ้าค่ะ นำมาเบิ่งพระปิณโฑลแสดงฤทธิ์นะ มาถึงก็บอกปิณโฑลเข้ามานี่ละบัด อยู่ในต่อหน้าสงฆ์หลายๆ นั่นแหละ เพิ่นประชุม ก็ชาวบ้านก็แห่กันบึมบึมบึมมาละ มาฮอดก็ฮ้ายพระปิณโฑลเลยล่ะ บอกว่าพระปิณโฑล เธอแสดงคุณวิเศษต่างๆ นานา แม่นสิมีอยู่ก็บ่แม่นว่าอวดแบบนั้นดอก เพียงแต่ว่าเพิ่นก็ปรับอาบัติอยู่เด้ ปรับอยู่ มันต้องเป็นของเบา คุณวิเศษที่มีในตนมีจริงอยู่ แต่ว่าแสดงนี่เพิ่นก็มีในหั่นแหละ แต่ว่าอย่างว่า เพิ่นเป็นอธิกรรมิกะบุคคล หมายถึงว่าต้นบัญญัติในการแสดงอันนี้ แสดงคุณวิเศษอันนี้ แสดงฤทธิ์ แสดงฤทธิ์ พุทธเจ้าก็เน้นหนัก ต่อไปคนจะไม่บูชาความจริง คนจะไม่เข้าถึงความจริง คนจะบูชาบุคคล บูชาปาฏิหาริย์ ต่อไปนี่ผู้ใดแสดงฤทธิ์เพิ่นก็ปรับนั่นแหละ ปรับอาบัติ ซุมื้อนี้มีตั้งแต่ฤทธิ์หลอกๆ ฤทธิ์ลมปาก ฤทธิ์ลวงๆ เด้ ฤทธิ์ซ่าฤทธิ์ลือกันซื่อๆ เด้ ขนาดตะกี้ฤทธิ์เห็นๆ เด้นี่ เวลาเพิ่นสิไปหั่นไปนี่ แต่ละครั้งแต่ละคราวนี่ สมัยเพิ่นบ่ทันได้บัญญัตินั่น ไปอย่างสวยงามปานดุจดังว่านกหงส์ พระขึ้นไปบนอากาศ ไปเป็นร้อย ไปเป็น 500 ไปเป็นพัน ซุมื้อนี้จักฤทธิ์อีหยัง มีแต่ฤทธิ์ขี้ตั๋ว ฤทธิ์หลอกลวงเด้อ ซุมื้อนี้เด้อ บ่แม่นเด้อ เอามาสักยันต์ สักลิง สักลาย ก็สั่นงึกงักงัก พวกทั้งหลายเหล่านั้นบ่แม่นหนทางพ้นทุกข์ดับทุกข์ อย่าไปพึ่งพา อย่าไปอาศัยพวกนั้น นี่แหละ ฤทธิ์ 10 อย่าง แต่เฮาเอาปาฏิหาริย์ตัวนี้ออกมาบอกให้ฟังว่าต่อไปคนสิบ่บูชาความจริง หมายถึงบ่เข้าถึงอนิจจัง บ่เข้าถึงทุกข์ บ่เข้าถึงอนัตตา คนสิไปถือเอาเฉพาะสิ่งภายนอกมาปกป้องตัวเอง คือเฮาเห็นอยู่เดี๋ยวนี้ รุ่นรวย รุ่นรวยรวย รุ่นรวยพันล้านพันเลิน แต่ว่าหามันสิมีบ่ ทำความเข้าใจมันถึงเด้อ ก็ดี เขาหาเงินเด้น่ะ เป็นเครื่องมือหาเงินให้คนเด้ อันพวกเฮ็ดอยู่เดี๋ยวนี้ก็ดี เป็นเครื่องมือหาเงินให้เขาเด้อ พวกนั้น แต่ว่าตัวเองมีชื่อเสียงเอากูคือกัน นั่นก็แปลกอยู่นั่นก็ดี นั่นแหละ หลักธรรมบ่นำออกแสดงเลย ทุกขังอริยสัจจัง ทุกขสมุทโย บ่เอาออกแสดง ทุกขนิโรโธ ทุกขนิโรธคามินี หนทางปฏิบัตินี่เพื่อการดับทุกข์ ดับทุกข์ บ่เอาออกแสดงเด้ พู้น เฮ็ดมือ 5 นิ้ว 10 นิ้ว กำเข้านั่นนี่อยู่ เลยอยากมีชื่อเสียง ภาษาของบ่ส่ำนั้น นั่นแหละ หลายหม่องโพดดอก หลายๆ หม่องเด้ พวกสักลิงสักลาย สักงึกงักงัก เอาหัวหมูหัวหมาหัวหยังมาซุบหัวเจ้าของ หัวลิงหัวหมามันนี่ มาเฮ็ด แล้วหัวฤๅษีมีแข้วสองเล่มจั่งซี้ก็เอามาเฮ็ด โอ้ย พวกปัญญาอ่อนคักคือหยังนี่เนาะ คนก็ไปเชื่อในจั่งซั้นเด้เนี่ย เข้าใจว่าสิ่งเหล่านั้นสิหาให้เจ้าของรวย นี่แหมมันบ่เข้าใจว่าอนิจจังทุกขังอนัตตา สิเอาแนวจั่งซั้น รุ่นพันล้าน รุ่นรวยๆ รุ่นโคตรรวย มาดลบันดาลให้เจ้าของมีความสุข นั่นแหละ คือว่ามันบ่เข้าถึงความจริง ความจริงคือเกิดมาเป็นทุกข์แบบนี้ ควรสิดิ้นรนขวนขวายเข้ามาสังเกตจิตสังเกตใจเจ้าของ ควรสิเบิ่งว่ากำลังยึดมั่นถือมั่นกับสิ่งใด เป็นทุกข์กับสิ่งใด สิละแบบใดพี้เด้ นั่นแหละ พุทธเจ้าเพิ่นเว้าถืกเบิดนั่นแหละ ตะกี้แห่งปาฏิหาริย์เห็นๆ เลยนี่ ว่าสามเณรเธอจงไปเอาน้ำมา ก็เหาะขึ้นไปให้เห็นโลด คนก็เห็นทั่วโลด พระนาคิตะแสดงฤทธิ์ เอ้า เธอจงแสดงฤทธิ์ แสดงจนเต็มที่ คนก็เห็นเป็นพันๆ แสดงจนเมื่อยแล้ว บ่เห็นว่าสิดับทุกข์ได้ พ้นทุกข์ได้ แล่นเข้าป่าซ้ำ จั่งซี้ นี่ตะกี้แห่งกว่านั้นอีก การปกป้องคุ้มครอง คือพระโมคคัลลา ปกป้องคุ้มครองให้เศรษฐี มีเศรษฐีผู้หนึ่ง นิมนต์พระพุทธเจ้า แต่ว่ามีคนผู้หนึ่งมีศรัทธามาก ขอลัดคิว ก็เลยว่า ท่านสามารถป้องกันชีวิตให้ผู้ข้าได้บ่ พระโมคคัลลา ได้ ป้องกันสมบัติให้ผู้ข้าได้บ่ ได้ ท่านป้องกันศรัทธาผู้ข้าได้บ่ บ่ได้ อันนี้เป็นเรื่องของท่าน นี่พระโมคคัลลาเพิ่น นี่ยกตัวอย่างว่าฤทธิ์ที่เขาเจ้าปกป้องคุ้มครองกันได้แท้ๆ ก็ดี ทรัพย์สมบัติของท่านสิบ่สูญหาย มื้ออื่นนี้ สมมุติมื้ออื่นนี้สิเป็นวันที่เศรษฐีผู้นี้สิให้ทานพระพุทธเจ้า แต่ว่ามีคนผู้หนึ่ง ถ้าบ่ได้ทานในมื้ออื่นนี้แทน สิใจขาดตาย จักบ่ล่ะ ก็เลยต้องลัดคิวให้ หมายถึงว่าต้องลัดคิวให้ ก็เลยว่า ถ้าผู้ข้าตายก่อนมื้อนี้เด้ ท่านสิเอาหยังมารับรอง หนึ่ง บ่ตาย ผู้ข้าสิ หมายถึงพระโมคคัลลาว่าบ่ตายดอก ชีวิตอันตราย ทรัพย์สินกับชีวิตของท่าน ผู้ข้ารับรองให้ บ่มีอันตราย นี่ คนมีฤทธิ์อีหลีเฮ็ด นี่จักว่า แต่ว่าบ่อาจสามารถป้องกันศรัทธาได้ เพราะว่าศรัทธาเป็นเรื่องใจของท่านเอง เนี่ย เข้าใจบ่ล่ะ นั่นแหละ เป็นเรื่องของใจของท่านเอง ก็เลย กะซั้นก็ได้ ถ้าผู้ข้าบ่ตาย นี่เพิ่นว่า รับรองให้ นี่เพิ่นคุ้มครองให้โตต่อโตเลยนี่ เห็นบ่นี่ นี่เห็นเด้ พระพุทธเจ้ามีชีวิตอยู่เด้นี่ อยู่ต่อหน้าพระพุทธเจ้านี่ ได้คุยกันต่อหน้าพระพุทธเจ้า พระโมคคัลลา สารีบุตร พระพุทธเจ้า กับเศรษฐี กับนางทุกข์ยากอีกผู้หนึ่งพุ้น นางนั้นถ้าบ่ได้ทานพุทธเจ้าก่อนนี่ คือใจสิขาดตาย พระพุทธเจ้าฮู้แล้วว่านางอันสิเป็นแบบนี้แบบนี้ หรือว่าโมคคัลลาเธอมีความสามารถอันใดหรือ พระโมคคัลลาเลยไปรับรองให้ จักล่ะ ไปขอผลัดเปลี่ยนให้ จั่งซั้น นี่ขนาดเห็นเด้นี่ ซุมื้อนี้จักแม่นหยัง ปากซ่าลือกันไป ขังแนวนั้นขังแนวนี้ ขังพ่อขังแม่มึงไว้ที่หั่นเนาะ กูสูนโลด มันบิดเบือนคำสอนแหม มันเพี้ยนไปเบิดแล้วเด้ คำสอนพระพุทธเจ้าเลย มันเฮ็ดบ่ให้คนไปเข้าถึงคำว่าเกิดแก่เจ็บตาย อัตตาหิอัตตโนนาโถ มันบ่ได้เข้าถึงเลย ตนแลเป็นที่พึ่งของตนเอง มันบ่ได้ให้เข้าถึง ไปเอามาแม้ รุ่นเท่าใดพันล้านก็เลย รุ่นแม่รุ่นพ่อมาทางใด เขาตั๋วเอาเงินเด้อ ไผก็ดี คนเพิ่นได้เงิน พระบ่ได้ได้เด้ อันพวกเขาเอาไปใช้นั่นน่ะ บอกให้ตรงๆ โลด คนเพิ่นได้เอาเงินไปใช้นั่นน่ะ พุ้นไปหานั่น พระสิได้ส่ำใดเดี๋ยวนี้ 100 หนึ่งพระได้ 10 บาท อัน 90 เขาเอาเบิด เข้าใจบ่ล่ะ เขาลงทุน แต่เฮาเห็นอยู่นี่ เขาก็ยังตั๋วหอบไปเลยเนาะ นั่นแหละ ปาฏิหาริย์ต่างๆ เหล่านั้น มันซุมื้อนี้มันเป็นของบ่จริงแล้วล่ะ เป็นของซ่าของลือ เป็นของอ้าง จักว่า อ้างว่าเป็นศิษย์ผู้นั้น ศิษย์ผู้นั้น ศิษย์ผู้นั้น แล้วเอาคำนี้แหละมาเว้า ผู้อีหลีจักอยู่ไส ผู้นั้นก็จักเฮ็ดได้บ่ได้อีหลีดอก เฮ็ดบ่ได้ ถ้าเฮ็ดได้มันบ่ตาย มันต้องยังอยู่ นั่นแหละ พระโมคคัลลาก็บ่ตายก็นั่น เพิ่นก็ยังเหาะลงมาให้คนฆ่าอยู่ เห็นบ่ นั่นแหล้ว มันบิดเบือนคำสอนหลาย มันก็สูนตั๊ว โมโหนี่ มันเกินไปโพดนะ มันเป็นตาน่าเชื่อถือเด้ แต่ห่มผ้าเหลืองเข้า แล้วมีพิธีขังๆ เข้มๆ เข้า นั่นแหล้ว ตั้งแต่บิดเบือนของเพิ่นเด้ ปาฏิหาริย์หยังก็ซ่างนะ อนุสาสนีปาฏิหาริย์นี่ การเทศน์สั่งสอนก็เกิดให้ความเข้าใจเข้าถึงทุกข์ สมุทัย นิโรธ มรรค เห็นความจริงว่าความเกิด ความแก่ ความเจ็บ ความปวด และมีความตาย เห็นอนิจจัง เห็นทุกขังอนัตตา เห็นหนทางดับทุกข์ และปฏิบัติเพื่อให้สิ้นทุกข์ได้โดยสัมมาทิฏฐินี่นะ นี่นะ สัมมาทิฏฐิ สัมมาสังกัปโปนี่นะ นี่ได้อนุสาสนีปาฏิหาริย์แท้ๆ ปาฏิหาริย์แนวอื่นมันสิตั๋วเบิด สวดถ้าแม้พวกอันเงินล้านก็เลย สวดจนว่าคอหัก คอขาด ปากฉีกออก มันได้อยู่บ่ ถ้าบ่ไปหาแหมเนาะ มันเป็นกุศโลบายเพิ่นซื่อๆ แต่ว่าคนมันไปกิ่งไปจังหม่องหั่น นี่แหละจั่งว่า ที่พระเจ้าเพิ่นว่าเพิ่นรังเกียจ เพิ่นบ่อยากให้ว่าดอก เพิ่นบ่อยากให้แสดง สมัยเริ่มแรกก็แม่นอยู่แล้ว เพิ่นก็แสดงอยู่ ทรมานพวกอิหยังล่ะ ชฎิล ถึงหลายครั้ง ทรมานพวกชฎิลสามพี่น้องจั่งซี้ หลายครั้งอยู่ เวลาไปหั่นมานี่ก็ไปโดยอากาศก็หลายครั้งอยู่ แต่ว่าหลังจากนั้นมาเพิ่นก็ย่างเอาเด้บาดนี้ ย่างเอา บ่เหาะไปคือเก่า หลายอย่าง จนพระปิ่นโทนมาเฮ็ดแล้วเพิ่นจั่งบัญญัติ หลังจากบัญญัติแล้ว พี้เพิ่นจั่งมาแสดงยมกปาฏิหาริย์ตอนที่ขึ้นไปดาวดึงส์ ไปโปรดเอาพุทธมารดาพี้ดอก แต่ว่าเพิ่นเป็นเจ้าของแหม แม่นว่าซั่น เพิ่นจะมาห้ามเพิ่นได้ ก็กูเป็นเจ้าของ ก็จั่งซั่นตั๊ว แต่เพิ่นเฮ็ดโดยมีเหตุผลที่ลึกล้ำละเอียดยิ่งกว่านั้น มันบ่แม่นแค่คือพวกเฮา พวกเฮาอิหยังนิดๆ หน่อยๆ ภาษาไปอันถืกประสาทตา อันเหลียวเบิ่งหลอดไฟแล้วเป็นสีเขียวๆ แน่ ปาฏิหาริย์โลด จักปาฏิหาริย์ผีบ้าหยังแนวนั้น ปาฏิหาริย์ประสาท คนซุมื้อนี้หลงใหลไปแนวจั่งซั้น เลยพึ่งตนเองบ่เป็น อนุสาสนีปาฏิหาริย์พุ้น ฟังคำสอน เราสิเห็นความจริงในตนเอง อีกบ่โดนก็ตายนะ ไผก็ดี นี่นะ หม่องมันจริงแท้นะ ผู้ใดก็เกิดมาตายเท่ากันนี่แหม หม่องมันจริงนะ ผู้เพิ่นปาฏิหาริย์ได้แท้ๆ ก็ตายมาเบิดแล้วเด้ล่ะ พุทธเจ้าทุกๆ พระองค์ก็ตายมาเบิดล่ะ พระโมคคัลลา พระสารีบุตรก็ตายมาเบิดแล้วแหม นั่นแหละ ถึงว่าแต่คนอย่าไปสนใจเถาะ ฤทธิ์ๆ เดชๆ ปาฏิหาริย์นั้นๆ มันบ่มีอิหยังดอก ถ้าผู้ใดมันมีสติอยู่กับลมหายใจแน่วก็ได้นะ อริยฤทธิ์มันก็เกิดเองเด้อ พวกสาตาคิลาติยักษ์ กับอันบักห่ายักษ์จันทยักษ์นั่น มาตีหัวพระสารีบุตร เพิ่นก็บ่เห็นว่าเพิ่นสิมีฤทธิ์มีเดชอิหยังเด้ เพิ่นก็นั่งขะหม้ออยู่หั่นซื่อๆ กระบองบักใหญ่ตีลงปัวเข้าไปนั่นน่ะ บ่ได้สะเทือนอิหยังเพิ่นเด้ พุ้นหลุบลงไปในอันแผ่นดินสูบลงมาหาอเวจีนรกพุ้นน่ะ จั่งซั้นแหละ อริยฤทธิ์ก็คือสตินั่นแหละ พวกเจ้าเอ๋ย อย่าไปสนใจแนวอื่นเถาะ สติปัฏฐานสี่เฮานี่ อานาปานสตินี่ เครื่องอยู่ของอริยะเจ้าทั้งหลาย คืออานาปานสตินี่ มันก็เป็นอริยฤทธิ์เองดอก อยู่ในหั่นแหละ ตอนเฮาอยู่ในลม เฮาบ่ไปเบียดเบียนไผแหม มันก็เป็นของมันอยู่ในหั่นแหละ จั่งซั้นแหละ นะ ถึงว่าเบิ่งไปเบิ่งมาแล้ว โอ้ย หาโฆษณาแต่อันรุ่นนั่นรุ่นนี้ คำสอนพุทธเจ้าบ่ออกบ่มีเลย บ่พาเขาหยังเลย แห่ไปแห่มาเป็นเครื่องมือหาเงินให้เขา นั่นแหละ รุ่นใดก็ซ่างได้ 100 ปี 400 ปี 400 พรรษามาควักให้เฮาแก้ให้อยู่นี่ก็มีเด้ บ่ว่าตั้งแต่สาอัน 80 พรรษาเด้ 400 พรรษาพุ้น ท่านว่า อัน ท่านกับผมไผอายุละอันพรรษาหลายกว่ากัน ไว้หากะบวช ท่านเท่าใดวะ 400 แต่มึงคือมันเป็นเปรตแมงยังอยู่นี่ เห็นบ่ล่ะ จั่งซั้นแล้ว มันก็ตั้ง 400 เด้ 8,000 ปีก็ยังมีเด้ มันค้างอยู่นี่ เอาอิหยังไป โอ้ย เอาเสียมไป เบิ่งดู เสียมมันมาฆ่าเสียมจนฟาดหัวมึงจักบาดก็ยังมีเด้ คือบักห่ามึงเอ้ย ฆ่าเสียม ฆ่าหมากจก ฆ่ามีด ฆ่าพร้า ฆ่าเกี่ยวแหม มันหลายคือหยังนี่เด้ แล้วให้มาแก้ให้อยู่ จั่งซั้นแหละ ให้ชำระหนี้สงฆ์ให้ แก้อาแสดงอาบัติมันบ่ตก มันเป็นอีกแบบหนึ่ง มันบ่เกี่ยวกันกับตัวนั้น มันไปเกี่ยวกับอีกตัวหนึ่งพุ้น นั่นแหละ หลายโพด แนวหมู่นี้ เพียงแต่ว่าท่านได้เว้าซื่อๆดอก แต่เว้ามามันเบ้อ มันคนบ่เห็นนำมันเบ้อ จั่งซั้นแหละ ก็อย่าไปสนใจฤทธิ์เดชอิหยังเด้อ แค่นั้นแหละ พระโมคคัลลาก็ฤทธิ์หลายตัว ก็คือเขาถืกเขาฆ่าตายอยู่ซั่นเนาะ นั่นแหล้ว มันสู้กรรมฤทธิ์บ่ได้ เห็นบ่นั่นน่ะ ฤทธิ์แห่งกรรม สู้กรรมตัวนั้นบ่ได้ นั่น ลงมาให้เขาฆ่าคือเก่า ฤทธิ์อิหยังก็ซ่าง ก็สู้บุญญาฤทธิ์บ่ได้ สะสมไว้เถอะ ความดี ความดีนั่นแหละคือบุญญาฤทธิ์ มันสิถึงเวลามันก็ปกป้องเฮาเองดอก ปกป้องบ่ปกป้องก็ซ่างแม่งนะ แม่นบ่ล่ะ ขอให้มีสติอยู่ในนี่ตั๊ว ในลมหายใจนี่มันเป็นของมันเองดอกนา อิหยังสิปกป้อง อิหยังสิบ่ปกป้องก็ตายคือเก่าแหละ เนี่ย จุดลงหม่องบ่มีความปรารถนานี่ หยุดลงหม่องบ่มีความหวังว่าอยากได้อยากเป็นหยังจักอย่างนี่ มันจบหม่องนี้โลด แล้วก็ประคองสติเจ้าของอยู่กับลม อยู่กับความรู้สึกแห่งตนเอง นะ มันสิไปไส ควบคุมความคิดเจ้าของให้มันอยู่ในกายนี่ ให้อยู่ในความรู้สึกโตนี่ เท่านี้ มันไปไสอีกวะ ตายในลมมันก็บ่เกิดเท่าไหร่ นั่นแหละ พอ